มีจื้อว่ารายก๋านสัพเพเหระปกิณกะ ของลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งบริหารดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเก่ากับผม ตุ๊ลุงหนันชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นแถมเจ๊านึ่ง เจ๊านี้เป๋นเจ๊าวันเสาร์เน่อ ศรัทธาญาติโยม ศุกร์เอาเหล้า เสาร์เอาหน่วย วันนี้เป๋นวันเสาร์ตี้ 14 เน่อ ศรัทธา แล้วก็วันพูกนี้เป๋นวันตี้ 15 ก็จะเป๋นวันพระวันศีลเน่อ วันพูกนี้เดือนดับอะกะเนาะ เดือน 11 ดับอะกะเนาะ เฮ้อ แม่นเน่อ ก้า ใจ้ก้า เดือนยี่ดับกะเนาะ เฮ้อ เดือน 3 จะออกแล้วกะ เออ ตุ๊ลุงก็งงเหมือนกั๋นเน่อ พูกนี้เดือนดับไปก่อนแล้วกั๋นเน่อนะ พูกวันศีลเน่อ ศรัทธานะ 15 ค่ำ เพราะฉะนั้นก็วันนี้มาปบมาปะกั๋นกับศรัทธาญาติโยมตังหลาย เป๋นรายก๋านแรกเน่อ ตี 3 มานี่นะ รายก๋านแรกเป๋นรายก๋านหยังตุ๊ลุง รายก๋านตี้มาปะกั๋นตั๋วเป๋นๆ นะ รายก๋านสดเนี่ย ศรัทธา บอกเวลาได้ ฮับโทรศัพท์ได้ นี่ ก็ตุ๊ลุงก็จะมาวันพฤหัส วันศุกร์ วันเสาร์ สามเจ๊า แล้วก็สองแลง ศรัทธา ต่อจากนั้นก็วันติ๊ด จันทร์ ก๋าน ปุธ อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็จะมาดำเนินรายก๋านสลับสับเปลี่ยนกับครูบาอาจ๋ารย์กั๋นเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ก็ตุ๊ลุงได้มาปบมาปะ วันนี้เป๋นวันเสาร์ เฮาจะได้ไหว้พระฮับศีล แล้วก็โยงข้าวบาตร โยงข้าพเจ้าสุมาขันแก้วตังสามนี่ ศรัทธาเนาะ กิจกรรมจะหลายอยู่เน่อ ศรัทธาเนาะ แต่ก็มีเกร็ดธรรมหยังอยู่หลายอยู่เนาะ ประกาศข่าวสารงานบุญโตย สนองงานครูบาอาจ๋ารย์โตยนะ ศรัทธาญาติโยมตังหลาย แล้วก็เปิดสายใต้รายก๋านปุ้นเนาะ อู้จ๋าปราศรัยกั๋นไป เอาละ ต่อก่อนตี้เฮาจะได้มาขอบคุณตังสถานีคลื่นต่างๆ เฮาก็มาไหว้พระสวดมนต์กั๋นก่อนเน่อ โลงเน่อ ตื่นขึ้นมาแล้วบ่ โลงบาง โลงโอนเขาเนาะ แม่บุญพินเขา วันนี้วันแม่บุญพิน เปิ้นปวารณา เป๋นเจ้าภาพ เจ้าของภาพ อาจจะได้ไหว้พระกั๋นตึงโลงก่อนเน่อ โลงเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล ตุ๊ลุงทองว่า เออ ก่อนตี้จะอู้กั๋นไปก็ไหว้พระก่อนนะ เหมือนกับนักมวยก่อนจะตี๋มวยนี่เปิ้นไหว้ครูกั๋นเนาะ เฮาก็ครูเก่าเหมือนกั๋นเนาะ ครูพระพุทธเจ้านะ เฮาตังหลายเป๋นลูกศิษย์ลูกหาของครูบาเก่าเฮาคือพระพุทธเจ้านะ ต่อไปก็จะไหว้พระเพื่อความเป๋นสิริมงคลเน่อ ว่าพร้อมกั๋นไปเลย อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุจิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลายเนาะ ตุ๊ลุงก็ได้ปิ๊นเก๊าปิ๊นโห นำสวดมนต์พุทธคุณ ธรรมคุณ สังฆคุณ คุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวาเนาะ นะ ได้มีสรีทีฆาอายุหมั้นยืนยาว อยู่ก้ำจูปู๋จาสืบทอดพระศาสนากั๋นไปเนาะ เป๋นตี้เคารพสักการะปู๋จากราบไหว้ เป๋นเนื้อนาบุญศรัทธาตังหลายเนาะ ยึดเหนี่ยวจิตใจ๋ ป้อออกแม่ออกศรัทธาเนาะ ได้ปู๋จุมปู๋จา มีอันนึ่งอันใดปึกษาหารือ หันหน้าเข้าหากั๋น เรียกว่าอู้กั๋นลงส่งกั๋นปอ ไปวัดไปวา ไปไหว้พระเจ้า ไปสนทนาธรรมกับพระสงฆ์องค์สามเณร ถามไถ่สารทุกข์สุขดิบ เณรตึงวันนี้ไปไหน ไปโฮงเฮนกา เอี้ยเนาะ ตึงวันนี้ปี้หื้อผ่อง ก๋านฮ่ำก๋านเฮน มีเงินใจ๊ ไปถามไว้ก็ได้ ศรัทธาเนาะ ถามปิ๊นลูกปิ๊นเต้าเนาะ คือว่า พระเณร พระเณรนี่ก็คือ ปิ้นลูกของปี้น้องจาวบ้าน มากั๋นหลากหลาย เปิ้นเปรียบปิ้นดอกไม้โดเนาะ เปรียบปิ้นดอกไม้ ดอกไม้มันหลากสี มันหลายสีอะโยม เอามาฮอมมาตอม มาฮอมมาฮอมกั๋น เอาไปใส่แจกั๋นปู๋จา ตี้โต๊ะหมู่บูชาก็งามนะศรัทธานะ มันหลากสีโด ก็เปรียบเป๋นไปก็เหมือนคนเฮาเนี่ยนะ มากั๋นจากลูกปี้น้องจาวบ้าน บางพ่องก็เป๋นลูกข้าราชก๋าน ทหาร ตำรวจนี่นะ ตี้มาโบสถ์นี่นะ มีนะศรัทธา ลูกทหารตำรวจนี่เปิ้นก็มี ลูกป้อก๊าแม่ขาย วานิชป้อก๊า ลูกเจ้าไฮ่เจ้านา รากหญ้า นี่มันมีโด มันมีหลายระดับนะศรัทธาเนาะ มีสูนอาสูนอานกั๋นเนี่ย จะไปว่าอย่างลุงหนานว่า ลุงหนานว่า เออ เขากะนุ่งเหลืองห่มเหลือง เขาเป๋นลูกจาวบ้าน เฮาเป๋นด็อกเตอร์ อันนี้เปิ้นถือว่ามีทิฐิสูง ถือเนื้อถือโตเนาะ เปิ้นว่าบ่ฮัก บ่เคารพผ้าเหลือง เปิ้นนับต่อเฟืองก็นับเม็ดข้าว อย่างเงี้ย เปิ้นว่านะ เนาะ เอาละ ศรัทธาญาติโยมเอิ้นเอ่ยมาตางนี้ก่อน ตุ๊ลุงอู้ไปก็ติดพัน ขอบคุณตางสถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์เนาะ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรม พระอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ โอ้ วันนี้เปิ้นก็ขางเพลงข้าวเจ้า ตุ๊ลุงก็เลิกสรรหาเพลงตี้มันม่วนๆ สมัยอี่ป้ออี่แม่เขา ป้อหลวงแม่หลวงเขาเป๋นบ่าวเป๋นสาวเนาะ เลยฝากเพลงอันเป๋นขวัญใจ๋ หรือว่าเป๋นสดุดีหื้อป้อครูแม่ครูเขาตวย แม่พิมพ์ของชาติ ตุ๊ลุงฟังเมื่อใดแล้วมันเบื่อมันหน่ายเนาะ โอ้ เปิ้นเป๋นป้อครูแม่ครู ประสิทธิ์ประสาทวิชาความฮู้ เป๋นครูตลอดกาลเนาะศรัทธา เหมือนกับป้อหลวงก็ดี ออกแก่แล้วเปิ้นก็ฮ้องป้อหลวงนั่นน่ะนะ อย่างตุ๊เจ้าสิกไปเปิ้นฮ้องว่าตุ๊เจ้า ตุ๊เจ้า บ่ฮ้องหนานนี่ เนาะ เป๋นกำนันก็เหมือนกั๋น แต่เปิ้นตึงฮ้องกำนันตลอดเต้าต๋ายอะนะ เนี่ย ขอบคุณเน้อ เมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ คืนหลักของเฮาแต๊ๆ อันนี้นะ แต่ว่าตุ๊ลุงไปเจียงฮายฟังไป โอ้ย ไปไก๋แผวหลายดอยปู้น ได้ยินหมดอะ วิทยุของคณะสงฆ์อำเภอฝางเนอะ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์เนอะ ซึ่งตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาวานะ สำนักวิปัสสนา ตุ๊ปี้จำเริญ โชติธัมโม วัดสันโค้ง ลิงก์สัญญาณไปปี้น้องสามอำเภอ แม่อาย ไชยปราการ ฝาง ฟังกั๋นไป เปิ้นฟังกั๋นนักกั๋นหลายตวยนะ ฟังยองเปิ้นก็ฮู้เรื่องอยู่ เอิ้นไปตางแม่คำเขา แม่จ๋ามเขาเน่อ ป้อเหล่าต๋าเขา หลวงป้อเหล่าต๋าตวย เปิ้นอยู่ตางเมืองฝาง เปิ้นฟังกั๋นหลายว่า ปี้น้องไตไม้สุงคา แม่คำเขา ก็ฟังกั๋นไปนะ ปี้น้องเมืองฝาง แล้วก็สถานีวิทยุแดนดินถิ่นล้านนา แดนดินถิ่นล้านนานี่ก็ 103.50 ตั้งอยู่ตี้บ้านโฮงโง ว่าก็ไก๋ไปฮะ บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง คุณรุจิสมบัติ เงาคำ นะ เปิ้นก็ลิงก์สัญญาณไป ออกสัญญาณตั้งแต่ตี 3 เถิง 7 โมงเลยทีเดียวนะ ขอบคุณเน่อปี้อ้ายเฮา ว่าก็ไก๋ไปหั้นน่ะ ไปหันพระเจ้าหลวงปู๊น วัดศาลายกมือไหว้ ไก๋ไปหั้น อันนี้ถ้าโทรหาหลวงป้อ ไก๋ไปเด้อเน่อหลวงป้อเน่อ โชติสุวรรณสอน ไก๋ไปหั้น ตึงไปตึงปออะ แล้วก็สถานีมนต์เสียงธรรมจากแม่แจ่ม 106.25 เน่อ โดยหลวงป้อท่านพระครูมงคลวิสิทธิ์นะ หลวงป้อใหญ่เฮาเจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ ขอบคุณตุ๊ปี้อุทัย โดยพระเจ้าหน้าตี้ลิงก์สัญญาณ เชื่อมสัญญาณไป ปี้น้องตังแม่แจ่มก็ฟังกั๋นหลาย แม่ขันแก้ว แม่ขันแก้วคนเดียวอะ เป๋นตั๋วแทนโทรมา บึดโทรมาเน่อ แม่ขันแก้ว สถานีของป้อดมนี่ บ้านทุ่งเรดิโอนี่ เปิ้นจะออกเมื่อแลงปู๊น แล้วก็ตั้งแต่ 3 โมงเถิง 4 โมง และเมื่อเจ๊านี่ก็ 4 โมงเถิง 7 โมงเน่อ ถ้าฟัง แล้วก็สถานีคลื่นของคุณลุงนิรันดร์ ปันดอนตอง นี่ อันนี้ก็ฮู้จักเปิ้นดี เปิ้นนั่งเบนซ์ขึ้นมาบุญดอยน้อยนี่หลายเตื้อ คุณลุงนิรันดร์ ปันดอนตองเนี่ย เป๋นคนวังสวนกล้วยเนี่ย เป๋นลูกของป้อหลวงดีอะ ปันดอนตอง แล้วก็คลื่น 101.75 เมกะเฮิรตซ์ น่านฟ้าเรดิโอเน่อ ขอบคุณอ้ายลุงนิรันดร์เน่อ แบ่งจิตแบ่งใจ๋กั๋น เปิ้นก็มีไลน์ ส่งไลน์มาหื้อตุ๊ลุงตึงวันอะนะ ขอบคุณเน่อ สถานีวิทยุ 90.75 เมกะเฮิรตซ์ วิทยุชุมชนคนเหนือเขื่อน อยู่ตี้อำเภอฮอด ออกสัญญาณแผ่ขยายกระจายเสียงไปตางปี้น้องอำเภอดอยเต่า ปี้น้องดอยเต่าก็โทรมาพ่องกาเน่อ แล้วก็สถานี 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตองเน่อ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมานิต เจ้าอาวาส ต้านชวลิต ชยวังโส พระเจ้าหน้าตี้เปิ้นลิงก์สัญญาณไปเป๋นตี้เรียบร้อย โด เป๋นธุรกิจสถานีปู้นนะ ศรัทธาญาติโยมตังหลายเอ๋ย และเปิ้นฟังตางระบบออนไลน์ ระบบอินเทอร์เน็ตแถมทั่วโลกว่ะนะ ฟังกั๋นไป อ้าว เอิ้นเอ่ยไปละเป๋นตี้เรียบร้อยเนาะ ศรัทธาญาติโยมตังหลาย เปิ้นก็ฟังกั๋นนักกั๋นหลาย ขอบคุณเน่อ เจ้าปี้นายน้อง ศรัทธานาบุญ ฟังกั๋นไป แก้ง่อมแก้เหงาไป บ่ใจ้กึ๊ดว่ามาตุ๊ลุงมาสั่งมาสอน กึ๊ดอั้นนี่ โอ้ บ่ได้กำแล้ว ตุ๊ลุงก็โมนโดนะ มีหน้าตี้จะไปสั่งไปสอน เฮาอู้เอาโมนเอางานกั๋นบ่ได้เนาะ นะ ฟังกั๋น แก้ง่อมแก้เหงากั๋นไป แต่ว่านี่ก็เมตตาบารมีธรรม ต้านพระครูประเสริฐ ใบฎีกาประเสริฐ ปสันโน นะ เปิ้นก็โทรมา ไปเน่อ ไปกิ๋นไปตานตวยกั๋นเน่อ อาจ๋ารย์พระครูเปิ้นก็มาฮับตุ๊ลุงเนาะ อภิวัฒนวิกรม ไปกั๋นสองก้อสองตุ๋นน่ะ กับคนขับรถได้อ้ายแก่นเนาะ ปากั๋นไป ก็อู้กั๋นไป ไปทำบุญตาน ตานผ้าป่า กับคุณพันนิตรา นะ พันนิตรา พรหมมินทร์ ซึ่งเปิ้นก็เป๋นนักร้องเหมือนกั๋นนะ เปิ้นก็มีศรัทธาในพระพุทธศาสนา เปิ้นไปตานผ้าป่าในวันเกิด แฮปปี้เบิร์ธเดย์เปิ้นตวยนะ พร้อมกับไปตอดผ้า แล้วก็ไปถวายผ้าสบาย หรือว่าผ้าห่ม พระประธานพระเจ้าในวิหารน่ะ ศรัทธา ตี้วัดสันกู่ทองนะ โดยครูบาเจ้าศรีหมื่น ครูบาศรีหมื่นนะ วัดครูบา โอ้ วัดเปิ้นงาม ออกตอกดีหอ มันกว้างสักเต้าใด มันยาวสักเต้าใด แล้วก็มอกปอเนี่ย ดูตาง วัดเปิ้นก็งามเนาะ โห วิหารเปิ้นก็งามตวย ใก้กับก๋างตุงก๋างนา ฟังเสียงกบเสียงเขียดตวยอะเนาะ แล้วก็ไปปะกับครูบาอาจ๋ารย์แถมเนาะ หลาย เปิ้นเป๋นวันเกิดของคุณโยมพนิตา พรหมมินทร์ นะ เปิ้นก็ไปทำบุญตานผ้าป่าตวย ตุ๊ลุงเข้าไปกับอาจ๋ารย์พระครูอภิวัฒนวิกรม จับเปิ้นก่ำลังจะแห่วนรอบแรก ก็เลยเข้าซุบจับปอเดียว ไปซุบจับไปก็แห่ ต้องเป๋นตุ๊ลุงฟ้อน บ่ใจ้จะใด ตุ๊ลุงก็นำไปอะกะ แล้วก็อันอาจ๋ารย์คุณโหน่ง อภิญญา นักร้องตี้เปิ้นฮ้องเพลงเจ้านะ ต๋ำนานวัดพระธาตุดอยน้อยนะ เพลงเอกตุ๊ลุงเนาะ แล้วก็ตังปี้หนานวุฒิชาติ คำปัน นี่ไปปะกั๋นปู้นเนาะ แล้วก็ไปปะกับอัน ต้านพระครูปริยัติชัยวัฒน์ เปิ้นก็ถามตุ๊ลุง อันนี้ก็ตุ๊ลุงยองไอ้เหรอ เออ ครับ แม่นนะครับ อายุเต้าใดน่ะ ตุ๊ลุงก็บอกว่า 30 อันเนาะ มันก็ปะ โอ้ เสี่ยวเดียวกั๋นเลยเนี่ย เปิ้นว่านะ ตุ๊ลุงบวชได้กี่ปี๋อ่ะเนี่ย ตุ๊ลุงก็บอกว่า เออ เปิ้นว่าเปิ้นนี่บวชตั้งแต่น้อยมาเน่อ ครูบา ต้านพระครูปริยัติชัยวัฒน์นี่นะ เออ ตี้เปิ้นออกคืนแล้วนี่กะโยมนะ เปิ้นออกรายก๋านคืนแล้วเนี่ย เปิ้นก็มาตักตายเนาะ ฉันเพลตวยกั๋น อยู่ใก้กั๋น เปิ้นก็ถามกั๋นไปถามกั๋นมา ต้องขอขอบคุณได้เปิ้นเนาะ เกลือตังธรรม แต่ว่าเปิ้นบวชตั้งแต่น้อย เปิ้นเป๋นพระครูนี่ ตุ๊ลุงเป๋นครูพระนี่ รัศมีเนาะ รัศมีราศีมันเหมือนกั๋น แล้วก็ขอบคุณตังแม่ทองคำ พรหมมินทร์ เน่อ จากอินทขิลแม่แตง ร่วมทำบุญกับตุ๊ลุงมาแถมหนึ่งซอง ขอบคุณหลายๆ เนาะ อันนี้อู้เถิงว่า ว่านั่นแล้วกั๋นไปเป๋นงานเป๋นงานเนี่ย ก็คุณนักคุณหลายตวย ศรัทธาญาติโยมตังหลาย ขอบคุณครูบาศรีหมื่นตวย เปิ้นก็ต้อนฮับจะดีนะ ปี้น้องศรัทธาเปิ้น วัดเปิ้นก็งามดี จากหั้นฉันเพลแล้วก็มาแวะกะ มาแวะตี้วัดดอนจั๋นแถมก็ เปิ้นก่ำลังแป๋งปะลำกั๋น ศรัทธาเปิ้นปั๋นหมดกั๋นมา วันไหนสองหมด สองหมด สองหมด แล้วก็ก่ำลังมุงคาตอง มุงคาแป๋งปะลำ โอ้ เปิ้นแป๋งใหญ่เน่อศรัทธา เปิ้นแป๋งใหญ่ แป๋งทรงตูบหมาแหงนน่ะนะ หลวงกึ๊ดจะได้ มันจะมีหลังคาจ๋องน่ะ มันเปงก็จะเลิดไปอะกะ แต่ตังหน้ามันเหินนิดหน่อยนี่ เปิ้นจะเอาไว้ อัน ห้อยป้ายนี่ ป้ายเจ้าภาพนี่กะ ก็มีคนเต๋มหั้นบึดๆ ปี้หนาน ปี้หนานเพชรเขาน่ะ โอ้ หลาย ป้อหนาน ป้อจ๋านเขาน่ะ ไปอยู่หั้นมื่นกะ 2 โมงก็ออกกั๋นมานี่ มากั๋นเลย เรื่อยๆ ก็มาเถิงบ้าน มาเถิงวัดก็ 5 โมงป๋ายเนาะ 5 โมงป๋าย มาสวดมนต์กั๋น อันนี้ก็แล้วไปเป๋นงาน เป๋นงานแต่ว่านี่เนาะ แล้วก็ศรัทธาญาติโยมตังหลาย แต่ว่านี่เป๋นวันเกิดของโยมพันนิตานะ ก็แล้วไป แล้วก็วันนี้เป๋นวันเกิดของคุณแม่บุญกาดก้อม กก วันนี้นะ คุณแม่สมบูรณ์ คุณแม่บุญ กก กาดก้อม 16 ก็ 16 พฤศจิกาก็คุณโยมพิสมัย จากดอนตันแม่ริม เปิ้นก็จะมีสืบจะต๋าตั้งองค์ผ้าป่าตวย ทุกปี๋นะ มีสืบจะต๋าหลวงตวย ก็ขออำนวยอวยโจกเนาะ กับแม่บุญกาดก้อมก็ดี โยมพิสมัยก็ดี โยมพันนิตา พรหมมินทร์ก็ดีเนาะ วันเกิดใผเกิดคล้ายๆ วันเกิดแฮปปี้เบิร์ธเดย์ วันนี้ก็ดี วันพูกก็ดี วันใดไหนก็ดี ก็ขออ้างอิงเอาสิ่งศักดิ์สิทธิ์ตังหลายในสากลโลกนี่เนาะ อภิบาลปกห่มฮักษา อยู่ดีมีสุขตลอดปี๋และตลอดไป มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำๆ นักๆ เน่อแม่บุญเน่อ หม่ำๆๆๆ กิ๋นข้าวหลายๆ นะ ก็ขอมีโจคดีตลอดปี๋และตลอดไปเนาะ อ้าว เข้าสู่ภาคอู้จ๋ากั๋นแหมกำนึ่งก่อน ศรัทธาญาติโยมตังหลาย ว่านี่ ตุ๊ลุงก็ยังอู้บ่แล้ว ตุ๊ลุง อู้หยังตุ๊ลุง ก็อู้เรื่องอันเนี้ยกะ หนังสือคติธรรมกำสอนใจ๋ ตี้ระลึกครบอายุวัฒนมงคล 90 ปี๋ของตุ๊อุ๊ยหลวงปู่บุญปั๋น ปุญญธัมโม นะ ซึ่งเปิ้นก็ได้ทำหนังสือไว้ ตุ๊ลุงอ่านได้เกิ่งนึ่ง เปิ้นส่งมาหื้อหลายเล่มอยู่เน่อ ใผใค่ได้ก็ปู๋จาไป เพราะปู๋จาเอาหื้อได้ ตุ๊ลุงเอาติดทุกอย่างไป มันเป๋นคติธรรมจะดีอะนะ แต่ว่านี่หากในพระพุทธศาสนา พระพุทธพระธรรมนะ พระพุทธพระธรรมก็ว่าไปละ ยังพระสงฆ์นี่ แหมผากนี่เน่อ เป๋นพระสงฆ์เน่อโลงเน่อ ฟังกั๋นไป รักพระอริยสงฆ์นะ เฮาฮักพระสงฆ์ สาวกของพระพุทธเจ้า ต้านมีปกติปฏิบัติดี ประพฤติดี ปฏิบัติชอบตรงนะ ปฏิบัติตรง แล้วก็ปฏิบัติเพื่อออกจากตุ๊กข์โดยแท้เน่อ นะ เอาพระอริยสงฆ์เนี่ยเป๋นผู้นำชีวิตของหมู่เฮาตังหลายเน่อ เฮาเดินต๋ามนะ เฮาเดินต๋ามพระ เฮาจะบ่เดินบ่เตียวต๋ามผีต๋ามมาร นี่นะ ต๋ามพระอริยะนี่นะ ต๋ามพระอริยะ ต๋ามรอยพระอริยะ เมื่อเฮาฮักพระอริยสงฆ์แล้ว ศรัทธา เฮาก็ต้องเดินเตียวหื้อดี เตียวหื้อตรง เตียวหื้อเป๋นธรรม นี่ เดินหื้อเป๋นธรรมนั่นแหละ เปื้อ เดินเปื้อออกไปจากความตุ๊กข์ นี่ เตียวออกจากความตุ๊กข์วะนะ ความเดือดร้อน เหมือนกับพระอริยสงฆ์ คนเฮานี่ เขาว่ามีเงินมีคำก็เป๋นตุ๊กข์เหมือนกั๋นนะ บ่ใจ้เป๋นตุ๊กข์นะ ศรัทธาเนาะ มันก็เป๋นตุ๊กข์เหมือนกั๋น คนรวยก็ตุ๊กข์ คนจ๋นก็ตุ๊กข์ เพราะอั้นกะมันมีความเบื่อหน่ายกาหยังกาน่ะ พระพุทธเจ้าหันนางนาฏสนมตังหลายน่ะ ตื่นขึ้นมาต๋อนดึก โอ้ย นางนาฏสนมกั๋น นอนยายเย่ยายเย่ย พ่องก็น้ำต้อยยืย พ่องเนี่ยนะ พ่องก็คุ้นบูดบูดบูดเนี่ย พ่องก็แข้งโป๊ขานอน นอนกังพ่อง เนี่ยพ่องเนี่ย เปิ้นก็เลยหันแล้ว โอ้ หน่ายสงสาร เปิ้นก็เลยหนีออกมาบวชเฮ้ย เนี่ย เปิ้นสละโดยศรัทธาเนาะ เปิ้นสละหมดอะ เปิ้นไปหัน นิมิตตังสี่นะกะเนาะ หันเตวทูตตังสี่ หันเปิ้นไปแอ่วสวนอุยยานน่ะ สวนอุยยาน ไปวันแลก็หันคนแก่ หันคนเจ็บ หันคนต๋าย หันสมณะเนี่ย โอ้ ถามนายตี้มันขับล้อนะ คนเฮาก็จะเป๋นอั้นหมดแหละ คนเฮาเกิดมาแล้วก็แก่ แก่แล้วก็เจ็บ เจ็บแล้วก็ต๋าย มันใผบ่ป๊นไปสักคนแหละ แต่ว่าเวลามีเต้ากั๋น คันต๋ายหนุ่มก็ต๋ายเฒ่า เอี้ย ใผบ่อยู่ก้ำฟ้าสักคนแหละต้านเอ๋ย นายขับล้อนั่นนะ มันก็บอกไว้ เออ ต๋อนนั้นนี่เจ้าชายสิทธัตถะเปิ้นก็ยังมากึ๊ด แล้วเฮาจะเยียะจาใดหื้อมันป๊นตุ๊กข์ แล้วจะได้นำปาสัตว์โลกตังหลายหื้อป๊นจากกองตุ๊กข์ เปิ้นก็เลยหนีออกบวช แน่ ศรัทธาเนาะ บวชแล้วประพฤติปฏิบัติ ประพฤติปฏิบัติ มีปัญจวัคคีย์ตังห้าเนี่ย เป๋นตั๋วแทน แล้วเป๋นสักขีพยานว่า โอ้ เปิ้นอดข้าวเถิง 49 วันนะ จุนปะว่าร่างกายนี่ซูบผอม พระวรกายซูบผอม พระอินทร์ก็เลยมาดีดซึงหื้อฟังนะกะ สิ้นแรงเนี่ย ติ๊ง ติ๊ง ติ๊งอะ มันคิงลำไปมันจะปุ๊ด เออ ก็เลยเป๋นน้ำใหม่ เอายาหน่อยลอ ตวง ตะ ตุ่ม ตวง ตาน สะตวง โอ้ อันนี้ก็ยานละมน เออ เอาเสียงก๋างลอ จึง จะ จึง จึง จะ จึง โอ้ เอาเนี่ย เอาเนี่ยนะ เปิ้นก็เลยเอาสายก๋างนะ ก็เลยบรรลุเป๋นพระพุทธเจ้านะ ศรัทธาญาติโยม โอ้ เถิงไหนละ หน้าตี้ของมนุษย์คนเฮา ศรัทธาญาติโยมตังหลาย หน้าตี้ของมนุษย์คนเฮามีหน้าตี้ มีหน้าตี้ หน้าตี้ของเฮาก็คือเกิดมาเป๋นมนุษย์ เฮาก็แต๊ก้า ก็คนกับมนุษย์ก็อันเดียวกั๋นนะลูกเนาะ มนุษย์เป๋นใจ๋สูงเลยว่ะ คนเนี่ยคนไปคนมา เฮาเป๋นคน เฮาเป๋นมนุษย์ เออ หน้าตี้ของคนตี้เกิดมาเป๋นมนุษย์คือ ต้องทำตั๋วเฮาหื้อเป๋นมนุษย์ นี่ มีจิตใจ๋สูง ทำจีวิตหื้อสะอาด สว่าง สงบ แล้วก็บ่สกปรก บ่เศร้าหมอง เนี่ย จะไปเศร้าหมองเน่อโลงเน่อ ยิ้มแย้มแจ่มใส รื่นเริง ร่าเริง จะไปอยู่ไหนก็เหงาสกตกอะ ไปเหงาอย่างไก่ซากหา ไก่ซากหาอันใดลูก ไก่ปิ้นหานี่นะ ศรัทธา มันติดต่อกั๋นนะ มันติดต่อกั๋นแล้วก็อัน ก่อนนี่ภูมิปัญญากั๋นเนาะ กำมันปิ้นหายนะ กำมันต๋ายตั๋วแรกเนี่ย อันพี่ไตแม่น เอาไปฝัง เอาไปฝัง มันจะแผ่ว่ะ กันเฮาฟ้าวไปฝังก็ดี กันมันเฮาบ่ไปฝังก็ติดตั๋วนึ่ง ติดตั๋วนึ่ง มันติดกั๋นลูก หาเนี่ยนะ เออ หามันกิ๋นไก่นะ แล้วก็กันมันต๋ายจากซากหา มันต๋ายซะกำนะ หมดโต มันไก่ซากหานี่มันดึง ทุกทีมันแหจะเดีย เอามีซากหาแล้วมันกู้น่ะ ปดโต ขึ้นมา ขึ้นมา แต่ขึ้นมาบนตักตั๋วลุงเหมือนก่อนนะ ไก่ด้วยหันโต มันซากหานะกะ แล้วก็เตียวในแอวกดว่า มันจะมีไก่แต่มีแอว มันคอมันล้าว คอมันล้าว มันกั๋วคุ้นไปเนี่ย กู้นไปเนี่ย เออ อี้ดูไก่ซากหาเนี่ยเนาะ หากิ๋นแล้วมันต๋ายโล แล้วเป๋นไก่ซากหา เขาก็เลยมาด่ากั๋นว่า บ่าซากหามึงเอ้ย เออ มันเป๋นกำตี้ว่ามันซากหากั๋นมาจากไก่นะ ศรัทธาเนาะ จีวิตงาม นี่ศรัทธาญาติโยม ดอกบัว ปะโต มีคนหลายคนมาขอฟังเพลงดอกบัวบูชา ก็ฟังพุกอะ อาจ๋ารย์พระครูเปิ้นตึงเปิดเนาะ นะ ฟังเอา วันติ๊ดเปิ้นตึงเปิดโด ดอกบัวบูชานะ โมนนะ เออ ดอกบัวงาม แม้ว่ามันจะเกิดในโคลนในตม ก็สะอาด บ่เปื้อนน้ำนะ ใบบัวเนี่ยนะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงสมัยเลี้ยงควายเนี่ย เอามาแป๋งสิหลี่ แป๋งหยัง แป๋งขวักตักกิ๋นน้ำ น้ำมันจะติดมาดู น้ำนะ มันไหลลื่นออกไปหมดแหละ มันจะติดใบมันนะ ใบบัวเนี่ย ผ่อลอ ใผหันใผฮู้จักพ่อง ใบบัวใบบอนเนี่ย มัน ใบบัวเนี่ยน้ำมันจะติดนะ แล้วก็สะอาด บ่เปื้อนน้ำ บ่เปื้อนโคลน ดูงดงาม พึงทำจีวิตของเฮาหื้องามเหมือนดอกบัวเน่อ ศรัทธา หื้องามเหมือนดอกบัวบาน แม้จะเกิดอยู่ตี้กิเลสและตัณหา เฮาก็ฮู้จักก๋านกระทำ เฮาก็ต้องฮู้จักก๋านทำตนบ่หื้อแปดเปื้อนโดยกิเลสตัณหา นี่ อันนี้นะ เป๋นดอกโบว์น่ะ แล้วก็เป๋นไทยบ่ใจ้ธาตุ นี่ เฮาก็จะไปติดอยู่กับตี้สิ่งตี้มันเป๋นกิเลส เฮาต้องเป๋นไทยกับตั๋วเอง อย่างตุ๊ลุงก่อนน่ะ ติดบุหรี่นำก่อนน่ะ มายั้ง ยังมาเป๋นตุ๊เจ้านี่ลูก ยั้งได้จาใด ปะโธ่ ขนาดตุ๊ลุงไปปฏิบัติ ไปเข้ากรรมตี้เปิ้นเข่งๆ นั่นนะ ก็เวลาเปิ้นเก็บวัตรแล้วเถิงได้อู้ได้จ๋ากั๋นน่ะ บุหรี่ก็เถิงได้ดูดนะ ตุ๊ลุงไปเข้ากรรมตี้วัดสุวรรณวิหาร สมัยนั้นอาจ๋ารย์เขินคำลูก อาจ๋ารย์เขินคำ โตเฮมนะ โตห้ามหมดอะ มึงอู้กั๋นนะ ปิดปากหมดอะ เปิ้นตุ้มฮิ อยู่บ่ปาก แต่มันหนังหน้าผาก มันลื่นไหลก่ะ ยังมาเขียนจดหมายกล่อมเณร มันมีอยู่ตังนอกก๋ำแปงเนี่ย ไปซื้อบุหรี่หื้อตุ๊ลุงกำ ต๋อนนั้นตุ๊ปีอยู่ลูก เณรยังไปซื้ออยู่อะ หน้าวัดปู้นนะ ซื้อมายังดูด ลืมกับไฟแล้วเหมาะ กับไฟมีแล้วเหมาะ แล้วก็บอกหื้อเณรไปยืมกับไฟมา เอามา ยังดูดอยู่อะ ซะนะ นี่มันห้ามยังนะ ดูดบุหรี่นี่น่ะ ตุ๊ลุงนั้นติดมาตั้งเมื่อเปียน้อยอะ ตั้งเมื่ออายุ 12 เมื่อสมัยเลี้ยงควาย ก่อนเลี้ยงควายนะซะนะ ฮี้นมันนักเนี่ย ใผฮู้จักฮี้นบ่ ตั๋วน้อยฮี้นนะ ปวดหูแดงหมดแหละ กะมันคบนะ เปื้อเฮาดูดบุหรี่นะ มันมาตอมตี้เฮานี่หมดแหละ อัน หาตอกแล้วบ่ะ มันก็เปิ้นลุนอ้ายเฮาไปดูกี่ปี๋ หาจะเปิ้น ก่อนนั้นภาษาหลอนเลี้ยงควายมันตึงหา หาตอกแล้วบ่ะ เนี่ย ต่อเข้า ต่อเข้า ติดบุหรี่อะหลวง ปวดตัวตาหามันก็ติดบุหรี่มาตลอด กั๋นไปเลี้ยงควายน่ะ เดี๋ยวน้องเบลมีหยังจ๊ะ ฮะ น้องเบลอะ ผู้สื่อข่าวมีหยังเจ้า มีหยัง ครับ วันนี้บ่ได้โยงเข้าบาตรครับ รับศีลเอา โอ้ แต่เหาะอี้อันนี้ อู้ วันนี้วันเสาร์ แต่ โอ้ ขอบคุณนะน้องเบลเน่อ เดี๋ยว ว่าผมจะโทรหา เอ้ย คนเฒ่า เดี๋ยว ครับ ขอบคุณน้องเบล เอา เท่กั๋นนะ เอา โอ้ย โอ้ย คนเฒ่า ตี้อันนี้มันต้องมีกวานมานะ ตุ๊ลุงนี่นะ มันได้ความไหมกะอ่ะ มันเฒ่าไว้กะ เอาใหม่ เอาใหม่ เอาเน่อ โยมเน่อ โธ่ ดี ขอบคุณน้องเบลเน่อ อัน แต่กะวันเสาร์นี่เฮาจะต้องมีก๋านไหว้พระรับศีลนะโยมเน่อ เอาแบบย่นย่อเนาะ เอา ต่อไปสุมาเกี่ยวตังสามก่อนใจ๊ในบ้านเนาะ นะมามิตุปาบุ นะมามิพุทธัง คุณะสาคะลันตัง นะมามิธัมมัง มุนิราจะเตสิตัง นะมามิสังฆัง มุนิราจะสาวะกัง อัจจะโย โน ภันเต อัสสะกัมมะ ยะถา พะเล ยะถา มูลาเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ ปัญจะรัตะเนสุ อะตีเต วะ ปัจจุปันเน วะ อะวิวะยะติ วะ ระโห วะ กาเยนะ วะ วาจายะ วะ มะนะสะ วะ ปะมะตัง วะ อะกาละวัง วะ อะกาสิมหาติสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติรัตนะตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิกัณหะตุ สัพพัง โตสัง อะยะติง สังวะริสามะ ปุณเณวัง กะริสามะ สัญจิจา โตสัง อะสัญจิจา โตสัง สัพพัง โตสัง ขะมันตุ โน อ้าว จบไปกำนึ่งโวยหน่อยเน่อ มายำไฟหน่อยนะ โอ้ กั๋นมีน้องเบลตุ๊ลุงก็ลืมตลอดกาลกั๋น สุมาเข้าภิกขาหารเน่อ นะมามิ ตุปาบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วะระทักขิณาเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจา ปะมะเตนะ วะ อะสัญจิจา ปะมะเตนะ วะ กายะกัมเมนะ วะ วจีกัมเมนะ วะ มโนกัมเมนะ วะ อะตีตะโทสัง ปัจจุปปันนะโทสัง สัพพัง โทสัง ขะมันตุ โน ทุติยัมปิ ตะติยัมปิ นะมามิ ธูปะปุปผะราชะทาเน โอทะนะภิกขาหาระทาเน สะหะปะริวาระทาเน วะระทักขิเณยเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจจะ ปะมาเทนะ วา อะสัญจิจจะ ปะมาเทนะ วา กายะกัมเมนะ วา วจีกัมเมนะ วา มโนกัมเมนะ วา อะตีตะโทสัง ปัจจุปปันนะโทสัง สัพพัง โทสัง ขะมันตุ โน อ้าว ต่อไป สุมา ปู๋จาข้าวพระเจ้าเน่อ โยงข้าวพระเจ้าเน่อ ป้อลามฮ้องละ สาธุ โอกาสะ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ตะติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทีฆะรัตตัง หิตายะ สุขายะ ยาวะ นิพพานายะ สังวัตตันตุ โน ป้อลามฮ้องกั๋นละ ป้อลาม ป้อลามมันเสียงดังนะ มันเขี้ยวมันมีอะ โยงข้าวบาตรเน่อ ป้อลามฮ้องมาละ ก่อนมันจะมีเคิงมีไมค์เนาะ โยงข้าวบาตรเน่อ โยงข้าวบาตรเน่อ โยงเน่อ สาธุ โอกาสะ โอทะนะปิณฑะปาตัง ทานัง นิพพานะปัจจะโย โหตุ โน นิจจัง โอทะนะปิณฑะปาตัง ทานัง นิพพานะปัจจะโย โหตุ โน นิจจัง โอทะนะปิณฑะปาตัง ทานัง นิพพานะปัจจะโย โหตุ โน นิจจัง เอาละ ศรัทธาญาติโยมตังหลาย แม่เขาถ่าตบเจ๊า ข้าวอุ่นเป๋นยินเมื่อกำหัวนี่ กั๋นมีน้องเบลบ่ได้โยงสักคนน่ะนะ คนเฒ่าไม่ขี้ลืมนะ ตุ๊ลุงอะ เอา ศรัทธา ต่อไปยาย ไปยายแถวเน่อ ไปยายแถว สมุไรข้าวสาร เกมไว้กระสอบกะละมัง ถังเป้ข้าวลุ่นบาตรเน่อ สุโข โหมะ ไปใจ๋จ่าย ข้าวของข้าพระเจ้าเขา ดังดอกบัวยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาพระศรีอารย์ ในอนาคตกาลโน้นเทอญ นี่ อ้าว ตุ๊เจ้าเดินแล้วเน่อ อาจจะไปอู้ก๋านระงับฮับปากเน่อ อาจจะไปเอามือเหลนถูกบาตร ก่อยๆ เอาใส่นะ เมื่อเปิ้นใส่ข้าวบาตรมาเถิงตี้ในบุญแตนสังแล้วเนาะ เข้าตี้เข้าตางแล้วบ่ เข้าตี้เข้าตางแล้วบ่ ระงับฮับปากเน่อ จะเริ่มพิธีแล้ว จะหื้ออันต้านผู้มีเกียรติเปิ้นมาจิเตน แล้วก็จะไหว้พระฮับศีลเน่อ นี่นะ ต่อไปขอนี่ ขอเจริญ ขอเจิญอันป้อหลวงบ้านเฮาเนาะ เอาป้อหลวงบ้านเฮาเนี่ยนะ ป้อหลวงบ้านเฮาเป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัยเน่อ ป้อลาม ป้อลาม ไปจิเตนสนุนกำนะ จิเลย จิเลย กราบนะ เปิ้นกราบแล้ว แล้วจิเตนซ้าย แล้วมาตางขวา แล้วก็จิเตนธูปนะ ผู้จ้วย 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 ไปเกนขันศีลหื้ออันตุ๊เจ้ากำนะ ผู้จ้วยไปเกนแล้วเนาะ ผู้ลามไปไหน ลาม ลาม เอาไมค์หื้ออันป้อจ๋ารย์นะ เอาไมค์ เอา จ๋ารย์ เอาเลย หนาน หนาน เอาเลย นะ มันหล้าแล้ว หนาน เอาเลย ต้อมเต็มบนขาเว้ย เอา ศรัทธาเฮาตังหลาย ป้อจ๋ารย์เปิ้นเฒ่าก่อนเลย ต่อไปเฮาจะเอาศีลเน่อ ป้อจ๋ารย์แม่แจ่ม ไปยังไป โอ้โห มันเสียงเฒ่า เอาธรรมดาเนี่ย มายัง สบาย วันนี้นี่มันยังปวดนะ มันปวดไข้หัวมันได้นะ เดี๋ยว เอาใหม่ เอาใหม่ ตั้งใจ๋เด้อ ตั้งใจ๋เด้อ สบายเด้อ เฮ้ย ยี่อี้ ยี่อี้ไปน่ะ เดี๋ยวก่อน เดี๋ยวก่อน เอา ต่อไปเฮาจะไหว้พระรับศีล เฮาจะรับศีลเด้อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย เก็บไว้ดีๆ นะหลวงเน่อ ประเสมันหายเน่อ มังคละห้าข้อนี่นะ เก็บไว้ดีๆ เกือบลืมอะกะ โต้ คนเฒ่านี่ขี้ลืมเหรอ มันมีน้องเบลก็ลืมแล้วนี่น่ะ ขอบคุณน้องเบลนะ ก็เป๋นธรรมดาเนาะ ศรัทธา ก๋ายแก่มาแล้วก็ปั๊มปั๊มเป๋อเป๋อนี่นะ ใค่ลืมไปพ่องนี่เนาะ เนี่ยก็จ้วยกั๋นจัดก็เอ๊ะกะ ขาดตกบกพร่องก็สุมาเน่อหลวงเน่อ สุมา ฮับศีลกั๋นไปแล้ว เอาวัดเป๋นบ้าน เอาบ้านเป๋นวัด ศรัทธา อินดู คนตี้เปิ้นไปวัดไปวาบ่ได้ ศรัทธาเอ๋ย เปิ้นไปวัดไปวาบ่ได้ เปิ้นก็อยู่บ้านอยู่จ๊อง ฮับศีลฟังธรรมได้นะหลวงนะ ฮับศีลฟังธรรมได้ก็ขอบุญบารมีของศีลห้า ศีลแปด ศีล 10 ศีล 227 ปกปักฮักษาเจ้ามูลศรัทธาตังหลาย อยู่เย็นเป๋นสุข อายุหมั้นขวัญยืน มีโจคมีชัย 120 120 หื้ออายุหมั้นยืนยาวเหมือนกับหลวงปู่ครูบา หลวงตุ๊อุ้ยบุญปั๋นนี่ 90 ปี๋ เตียวได้ไปปิ๋นศีลจ๋ำดี หูต๋าก็ดีนะ เปิ้นก็ส่งวัตถุดิบหรือว่าหนังสือก้ามหยังกะนะ ปิ๋นธรรมก้ามสังฆาเนี่ย ดูส่งมาอยู่ใจ๋ๆ เนาะ แล้วก็หลายผู้หลายคนตี้เปิ้นส่งมานะ อังเปิ้นก็ยังว่าแล้วเดี๋ยวนี้ อังแม่เดือนเพ็ญแหมเนาะ โห ขอบคุณน้องเบล ตุ๊ลุงสุงยะ สะดุงยะนะ ขี้ลืมไม่นาตุ๊ลุงนะ แต่ว่าอันก็ยังโหนกลับมา เฮาหื้อศีลหื้อปอนกั๋นได้เนาะ ปิ๋นไทยบ่ใจ้ปิ๋นถาดนะ ศรัทธาต่อจากเจ้า ปิ๋นไทยบ่ใจ้ปิ๋นถาดนะ หน้าตี้ของความเป๋นไทยเนี่ย ศรัทธาญาติโยมนะ เฮาก็ต้องทำใจ๋หื้อเป๋นอิสระไว้นะ อย่าไปเป๋นถาดของน้ำเมาไอ้อื้อ ไอ้อื้อ เจ้าตุ๊ลุงโอ้ย่ำจบโดดๆ ตุ๊ลุงดูดบุหรี่ตั้งแต่ยามน้อยนะ แล้วตุ๊ลุงมาปิ๋นตุ๊ก็ยังดูดอยู่ ก็มาปะใส่อาจ๋ารย์ต้านพระครูตี้เปิ้นมีบุญคุณกับตุ๊ลุงมากมายนักหนาปะป๋าน ถึงแม้นว่าเปิ้นจะปิ๋น เปิ้นจะหนุ่มเหลือตุ๊ลุง แต่ว่าเปิ้นศึกษาเห็นเปิ้นบวชมาแต่น้อยแต่เมื่อเป๋นเณร ตุ๊ลุงก็นับถือไหว้เปิ้นเป๋นครูบาอาจ๋ารย์ไว้เหนือเกล้าเหนือโห อาจ๋ารย์พระครูคนนั้นตุ๊นนั้นก็คือพระครูสถิตสารคุณนะ เจ้าคณะตำบลน้ำดิบเนี่ย เจ้าอาวาสวัดหนองผาขาว เปิ้นหนุ่มเหลือตุ๊ลุงไปหลายปี๋นะ เฒ่าตุ๊ลุงมาบวชยามเฒ่าอะ ตุ๊ลุงเลิกบุหรี่แหละกับเปิ้นน่ะนะ เปิ้นว่า ตุ๊ลุง ป๋าเนี่ยมันติดเบ็ดนะ มันยังสะตึด มันปากมันแหว่ง มันก็ยังดีกว่าเปิ้นจะจับไปฆ่า ตุ๊ลุงก็แฟบได้มาก็เลยเต็ดบุหรี่ได้เนี่ย ต่อจากนั้นเปิ้นก็สอนนักธรรมของตุ๊ลุง สอนนักธรรมจั้นตรี ตุ๊ลุงไปสอบจั้นตรี 2 ปี๋ เถิงจะได้ติด โอ้ สอบตกเนี่ย ปะโต ก็อยู่ในห้องสอบนี่เฒ่าแล้วบ่เนี่ยเนาะ หมู่นั้นพระน้อยนี่กิ้ว กิ้ว กิ้วแหละ แล้วเฮานี่ตั๋วใหญ่แล้วบ่เนี่ย เป๋นตี้อายอะ น้อยนะ โอ้ ตกว่ะ ละอ่อนหมู่นั้นได้ขึ้นจั้นโทหมดอะ ต้องสอบซ่อมทั้งปี๋ไว้นะ ก็ได้ทั้งปี๋ ก็ 2 ปี๋อะ ต่อจากนั้นเปิ้นก็สอนนักธรรมจั้นโทแล้วเนาะ พระครูสถิตนะ เฮียนจั้นโทแถมก็โทไปโทมานั่นเนาะ กว่าจะจบปริญญาโท อันจะนักธรรมจั้นโทได้เนี่ย ปวด 2 ปี๋เหมือนกั๋นน่ะ นะ 2 ปี๋เหมือนกั๋น เปิ้นเฮียน เพราะว่าตุ๊ลุงนี่มาขี้จ๋ำนะ ขี้ลืมนะนี่ แล้วก็สอบนักธรรมเอกบ่ได้ หลวง ตุ๊ลุงก็เลยได้เป๋นด็อกเตอร์ เอาไปด็อกเตอร์เยอะ ก็อันเริ่มได้เป๋นนั่นนักธรรมจั้นเอกครับ ตึกจั้นโทนะหลวงเนอะ เถิงมื้อเถิงวันนะ ตึกจั้นโทน่ะนะ เถิงไหนอะ หน้าตี้ของความเป๋นไทยน่ะ จะต้องทำใจ๋เป๋นอิสระไว้นะ อย่าไปเป๋นทาสของไอ้อื้อ น้ำเมาไอ้หน้าแหงน่ะ เจ้าหมู่ตุ๊ลุงนี่ต๋ายไปจะหลายอะ ก็ไอ้หน้าแหงนี่กะ กั๋นตุ๊ลุงมาบวชไปอย่าหื้อ อย่าไปเป๋นทาสของก๋านพนัน นี่ กิ๋นมันตึกๆ ต้องนะ กิ๋นก็ปอประมาณ แต่ว่าก๋านพนันนี่ ล้างคาบหมดเด้อ ล้างหอ ล้างเฮือน ล้างตี้อยู่ตี้อาศัย เมี้ยนะ เมี้ย เป๋นของเปิ้นไปหมดอะ มีอะหยังก็ขายกิ๋น ขายกิ๋น อย่าไปเป๋นทาสของความชั่วเนี่ย อย่าไปเป๋นทาสของความสนุกสนาน นี่ อย่าไปเป๋นทาสของความขี้คร้าน นี่ อันนี้นะ โอ้ ยังหลายอยู่เน่อนี่นะ หนังสือคติธรรมนี่ดีแต๊ๆ ของหลวงปู่ตุ๊อุ้ยเฮานะ เนี่ย เปิ้นส่งมาหื้อตุ๊ลุงเนี่ย นะ ยังทำลายอยู่ อันนี้หลักพระสงฆ์ว่าหลักพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ในพระสงฆ์น่ะ ลักษณะของพุทธบริษัทแล้วมีหยังพ่อง นี่ เปิ้นมีบริษัทน่ะ มีสี่ขนานด้วยกั๋นน่ะ นะ ว่านี่ ได้ยินครูบาดอยเนาะ เปิ้นว่า ล้างหน้าล้างต๋าด้วยสบู่ยาสีฟัน ล้างแปรงฟันด้วยยาสีฟัน ล้างใจ๋นี่เอาหยังไปล้าง มียาสองชนิด หิริคือโอตตัปปะ เอาหิริไป โอตตัปปะไป นี่ล้างจิตล้างใจ๋ ว่าเปิ้นว่านะ โอ้ อ้ เข้าท่าเนี่ย ฟังมาสุดตาง ตั้งแต่ดอยแก้วปู้นมาฟัง เปิ้นออกแรงว่าเนาะ พุทธบริษัทก็จะต้องเป๋นผู้ฮู้ ผู้ตื่น ผู้เบิกบานตลอด นี่ ต้องเป๋นผู้มีความเบิกบานแจ่มใสอยู่ตลอดเวลา พุทธบริษัทต้องเป๋นผู้ตื่นโต ต้องเป๋นผู้ตี้ว่องไวนะ ต้องเป๋นคนตี้มีความก้าวหน้าในก๋านประพฤติปฏิบัติกิจนะ ในชีวิตประจ๋ำวัน นี่ ศรัทธาเนาะ หื้อมีประพฤติปฏิบัติกิจประจ๋ำวัน เอาธรรมะเข้าซ่อนอกซ่อนใจ๋นะ ระงับความโขดความเกลียดเนี่ย เปิ้นว่านะ บ่หื้อมันมีในจิตในใจ๋ ทำก๋านทำงานหยังก็เหมือนกั๋นน่ะนะ คนขี้โขดขี้เกลียดนี่ ตุ๊ลุงทองว่าคนสะดือหินเนี่ย คนตี้มันหูตอบก้า หูมันยาว คันหูมันยาวลงมาอย่างแม่พร ยายพร ยายพรปู้นนะ ยายพรเปิ้นว่าหูเปิ้นยาวอะ คนมีบุญเน่อ ผ่อครูบาอาจ๋ารย์ลอ หูบางปะวอไปแหว่เนี่ย อย่างตุ๊ลุงนี่หูตอบ หูตอบ ต๋าก็เหมือนกั๋นนะ พ่องก็ต๋างาม พ่องก็ต๋าหวาน พ่องก็ต๋านี่ปุดตั๋วอย่างรถแล่น พ่องก็ต๋านี่ปุดตั๋วอย่างตอมแต๊บ ฟูฟิดฟูฟี จะหลับลูกเดียว รักก๋านงานนะ ศรัทธาญาติโยมนะ บ่ว่าจะอยู่ในฐานะใด ในต๋ำแหน่งใด เฮาก็จะต้องฮักสิ่งนั้นนะ ศรัทธา รักวัดเหมือนบ้าน รักลูกหลานเหมือน รักศิษย์เหมือนลูกหลานอย่างเนี้ยนะ ศรัทธา อันนี้เป๋นข้อคำขวัญของหลวงพ่ออำเภอเฮา แล้วก็รักสิ่งที่นั้น ในต๋ำแหน่งใดๆ ก็ต๋าม เฮาจะต้องฮักในสิ่งนั้น ต้องปู๋จาในสิ่งนั้น ทำสิ่งนั้นโดยจีวิต โดยความเสียสละ โดยความอดทนเนี่ย ศรัทธาเนี่ย นี่ มันเป๋นนี่เนาะ อ้าว แล้วก็รักชาติ ศิริชัย บ่ใจ้ รักชาติ คือฮักชาติ แปลง่ายๆ ก็คือ รักพวกพ้องเนี่ย พวกพ้องของเฮาเนี่ยนะ ฮักกั๋นแปงกั๋น มีความฮัก บ่ใจ้อย่างฮักอย่างหนุ่มอย่างสาวนะ อันนี้ก็ฮักคือว่าฮักส่วนรวมอะเนาะ เฮานี่เป๋นเผินกั๋นหมด อย่างหลวงพ่อวัดพระบาทอุดม หลวงพ่อใหญ่เฮา หื้อฮักกั๋นน่ะ เอาเป๋นเผินกั๋นหมด เพื่อนร่วมโลกนะ เพื่อนร่วมเกิด ร่วมแก่ ร่วมเจ็บ ร่วมต๋ายเหมือนกั๋นหมดอะ หื้อฮักกั๋นแปงกั๋น ในคราวนั้น ฮักกั๋นแบบ ฮักชาติ แปลง่ายๆ ก็คือฮักพวกพ้อง ฮักคนในชาตินั่นเอง เฮาปรารถนาหื้อคนทุกคนเนี่ย ในชาติของเฮาเนี่ย อยู่เย็นเป๋นสุข เรียกว่ารักชาติ นี่ โอ้ ตั๋วหนังสือเปิ้นพิมพ์ตั๋วใหญ่ดิ อ่านได้ชัดเจนดีนะลูกเนาะ บริสุทธิ์ยุติธรรม นี่ ต่อไป นะ ต่อไป บริสุทธิ์ยุติธรรม อย่าเป๋นคนหันแก่ตั๋วนะ ศรัทธา คนหันแก่ตั๋วนี่ เมื่อก่อนนี่ตุ๊ลุงเขานี่เลี้ยงควายเนาะ สุมาเด้อ เอากำเก่าๆ มาอู้กั๋น ปันอีเหนี่ยวของก้าเนี่ย ปันของกั๋นนะ ตุ๊ลุงเป๋นหมอปันเนาะ เอา อันนี้เป๋นปัน เป๋นปุ๋นปุ๋นปุ๋นอะ แต่อันดีนี่ เขาก็ลักไว้แหละ อันดีนี่ไว้หน้าตักหมดนี่ หน้าตักโตน่ะ กั๋นปันกั๋นแล้ว เอา ขี้เขาอันใดหาเอาอันนี้ มันอยู่ในโอ่งกะโหลกเอาแล้วนี่ ขี้เขาเอาอันใดบ่ะ นี่หาเอาอันนี้นะ นี่ ก็มันว่าก่อน มันเป๋นดีเสียตั๋วเก่าอะนะ อย่าเห็นแก่ตั๋ว ศรัทธาญาติโยมตังหลาย นะ พึงทำงานโดยใจ๋บริสุทธิ์เนอะ นะ ใจ๋บริสุทธิ์ ทำโดยความยุติธรรมสม่ำเสมอ อย่าไปทำอะหยังโดยความลำเอียง ลำเอียงเพราะรักใคร่กั๋น ลำเอียงเพราะชังกั๋น ลำเอียงเพราะกลัว แล้วก็เพราะหลงต่างๆ เนี่ย จะไปลำเอียงเนอะ ไปลำเอียงสมัยเลี้ยงควาย อันนี้บ่ได้ คนเฮาเดี๋ยวนี้มันคนฉลาดเหมือนกั๋นหมดนะ ศรัทธาญาติโยมตังหลาย คนลักเหมือนกั๋นหมด ใผมันต้องมาสอนใผ แต่หลวงพ่อว่าไปสอนเขาอยู่ตุ๊ลุง เขาหลอกแล้วเฮาก็ อัน แต่กับศรัทธาญาติโยมตังหลาย เมื่อก่อนนี่นะ คนตี้จะเป๋นด็อกเตอร์เนี่ยนะ หายากนะศรัทธา วันนั้นขออนุโมทนามุทิตาจิต พลอยยินดีกับครูบาตุ๊ปี้หลวงสมภารเจ้าวัดหนองโยงนะ ท่านพระครูเมธานันทกิจ อันนี้ตุ๊ปี้สุวิทย์นำก่อน ฮ้องว่าตุ๊ปี้สุวิทย์ เปิ้นเป๋นด็อกเตอร์แล้วเน่อ เปิ้นจะลองปริญญา ปริญญาเอกเปิ้นวันนั้น โผโต้ กฐินเปิ้นมาซ้ำได้หมื่น ได้ล้านป๋ายอะดู เปิ้นจะลองกั๋นเนาะ โอ้ เปิ้นมีแผวลำวง มีแผวย้อนยุค ตุ๊ลุงอยู่บนดอยนี่นะ มาผ่อตี้วัดตี๋นดอยนะ ตี้เปิ้นจัดงานลอยกระทงตี๋นดอยนะ ก็อันหลายปี๋นี่มันเป๋นตี้ไหนอะ ไฟส่องอันน่ะ โผโต้ ไฟมงมังมาตี้มันส่องบนอากาศน่ะนะ เขาว่าไฟลอยกระเทยว่ะ แต้มๆ มับมิบ มันตี้ไหนเนี่ย ต้องผู้มาถามด็อกเตอร์ตุ๋ยก่ะ อันท่านวรากร ธีรจิตโต โอ้ ก็เปิ้นจะลองปริญญา เปิ้นมีดนตรีอะตุ๊ลุง เนี่ย วัดหนองยวงอะ โอ้ ปลอยยินดีกับอาจ๋ารย์ท่านพระครูเมธานันทกิจ ด็อกเตอร์นะ เปิ้นก็เป๋นคนป่าหกฟ้าเนี่ย ลูกศิษย์ลูกหาของท่านพระครูสุนทรปัญญารัตน์เนี่ย แต่เปิ้นเป๋นตุ๊ลุงไปกิ๋นโฮวัดไอ้นั่นเปิ้นว่านะเนาะ ก็ไปสร้างความเจริญ โอ้ ก๋างโข่งแก้วอารามวัดหนองยวงนะ เมื่อก่อนนี่เปิ้นก๋างเต็นท์ดู เปิ้นแป๋ง เดี๋ยวนี้เปิ้นแป๋งศาลาติมวัดอะ เนาะ มันได้ก๋างเต็นท์ในวัดนะ เออ เถิงไหนอะ อธิษฐานใจ๋นะ ข้อต่อไป อธิษฐานใจ๋ ขอหื้อพระพุทธพระธรรมพระสงฆ์มาตั้งอยู่ในหัวใจ๋ของข้าพเจ้า ขอหื้อเจ้าพุทธ ขอหื้อพระพุทธพระธรรมพระสงฆ์เป๋นก๋ำลังใจ๋หื้อแก่ข้าพเจ้า ขอหื้อข้าพเจ้ามีใจ๋ซื่อสัตย์ มีความอดทน มีความเข้มแข็งตลอดปี๋และตลอดไป นี่ ยังจบแล้วนะ ศรัทธาญาติโยม แต่ว่าเวลาตุ๊ลุงจะบ่จบไปแล้ว ก็เดี๋ยวตุ๊ลุงจะประกาศข่าวสารงานบุญนำดูนะ ตุ๊ลุงก็นะ ขอประกาศข่าวสารงานบุญก่อนเนาะ ศรัทธาเนาะ ยังไม่จบ ยังไม่จบ เอาไว้คราวหน้า ประกาศข่าวสารงานบุญมาเพิ่มมาแถม งานรายงานอยู่นะ ก็จะไปลืมนะ ศรัทธาญาติโยม วันตี้ 18 นะ 18 พฤศจิกายนนะ ตระกูลกิ่วแก้ว โดยมีคุณแม่จันทร์ฟอง กิ่วแก้ว คุณเชิดพงษ์ กิ่วแก้ว คุณนงรัก กิ่วแก้ว พร้อมกับคณะของเปิ้น พร้อมกับคณะศรัทธาทั่วไป เปิ้นจะไปวางศิลาฤกษ์ตี้วัดมงคลวารีนะ วัดมงคลวารี โดยครูบาบุญกำ เจ้าอาวาสนะ เปิ้นจะมีพิธีวางศิลาฤกษ์พระธาตุมงคลเจดีย์ศรีปราโมทย์ แล้วก็วางศิลาฤกษ์วิหาร วิหารนี่ก็จะสร้างขึ้นใหม่ คือว่าวิหารหลังเก่านี่ก็เหมือนฝนตกมันหัว จำลองมาจากวิหารวัดเชียงทอง วงเล็บประเทศลาวปู้นนะ ตี้ปู้นอะ หลวงพระบาง กาเสาวิหารมีจ๋ำนวน 38 ต้นดู แล้วก็เปิ้นจะมีโฮงตานโตย แล้วก็เปิ้นจะมีซออ้ายจู คิมเมง ศิลปิน และก็นักแสดงกว่า 10 กว่าชีวิตตวยกั๋น 10 ป๋ายนะ เปิ้นจะมาซอหื้อฟังเน่อ บ่ลืมในวันตี้ 18 นะโยมนะ 18 ก็ตี้วัดมงคลวารี ก็ไปตางสายจอมตองเนี่ยนะ ศรัทธานะ ถ้าเฮาลองก็อยู่ขวามือตี้พระเจ้าหลวงน่ะ ก๋านเฮามาขึ้นมาตางเหนือนี่ก็อยู่ซ้ายมือนะ ตี้วัดมงคลวารีเน่อ เอางานต่อไปก็ขอเจิญรวมทำบุญนะ เจิญรวมทำบุญ ศรัทธาญาติโยมตังหลาย ในวันตี้ มีหลายตี้ดอก จดไว้หลายตี้อะ 26 พฤศจิกา เปิ้นก็จะยกยอฉัตรนะ เออ ตี้ว่าตุ๊ลุงเข้าไป 26 พฤศจิกาก็เปิ้นจะยกยอฉัตรเจดีย์ชเวดากองจำลองตี้วัดดอนจั่นเน่อ โอ้ เดี๋ยวนี้เปิ้นระดม เปิ้นมากำวันนึ่งสองหมด สองหมด ติ๋มวัด ติ๋มวัดแหละ มีโฮงตานตึงวันนะ เปิ้นก็จะมีก๋านขึ้นมาในวันตี้ 26 เน่อ รายละเอียดนี่ตุ๊ลุงก็ว่าทำกำเนาะ เพราะว่าว่าก็ว่าละ แต่คือเปิ้นจะแห่ยอฉัตรตวย แห่ยอฉัตรตังในบ้านในจองตวย แล้วก็วันนั้นก็จะแห่ยอฉัตรตังในโฮงเฮนมาอีกอะ ก็ปากั๋นไป ไปโลม ใผจะไปปู๋จาผ้าแพเจ็ดสี มณีเจ็ดแสง ผ้าแพนี่ก็เอาไปผูกไปมัดตี้ยอฉัตรอะโยมนะ หรือว่าใผจะไปปู๋จา ปู๋จาตังแผ่นดวงแผ่นหยังก็ดี ก็เดี๋ยวเอาไปติดอันคำตี้ยอดฉัตรก็ดี 17 ยอดกั๋นนะ 17 ยอด ความจริงนี่ก็โสฬส 16 โสฬสญาณ 16 แต่ว่าจอใหญ่นี่มันยอดฉัตรจอเอกนะเนาะ เป๋น 17 นะ ตี้วัดดอนจั่นเน่อ วานนี้ไปสัมผัสไปผ่อมาละ โอ้ เปิ้นแป๋งอึกขลึกอึกหนาเนี่ย ไปตุบแป๋งตูวัดใหม่ทำกว้างทำจะหลายอะนะ ก็ไปกิ๋นไปตานกั๋นนะ 26 พฤศจิกาเน่อ 25 ตุ๊ลุงก็ไปนอนแล้วก่ะนะ วัดดอนจั่นเปิ้นจะมีก๋านถ่ายทอดเสียงหยังตวยเนาะ หลายอย่าง 11 ธันวาก็สวดอิติปิโส 108 จบ เป๋นงานประเพณีประจ๋ำปี๋ตี้วัดปากตางเจริญ ปี๋นี้นี่เปิ้นบูรณะศาลาก๋านประเรียนตวย รื้อหลังคาออกหมด ว่าตุ๊ลุงก็ไปหันน่ะนะ เปิ้นรื้อหลังคา เปิ้นเอาเมชั่นชีทมาใส่ แล้วจะมีก๋านยกยอดฉัตรศาลาก๋านประเรียนตวยเน่อ ปี๋นี้ก็เปิ้นจะมียกยอดฉัตรตวย เปิ้นก็ระดมช่างมาจ้วยกั๋นแป๋ง แล้วก็ห้องน้ำห้องส้วมก็ใหม่นะ วันตี้ 11 เน่อ ก็ไปปะกั๋นตี้วัดปากตางเจริญ ต้านพระครูอภิวัฒนวิกรม แล้วก็ตังคณะศรัทธาตวย งานเข้ากรรม 1 เถิง 6 ธันวา ก็งานเข้ากรรมโสสาธุดงควัตร ฌาปนสถานตี้บ้านสิริมังคลาจารย์ เปิ้นก็จะหาปัจจัยแป๋งหนตางเนาะ มัคคะหนตาง เข้าไปตี้มัน ตี้อันป่าแหว เพราะว่ายามแล้งก็มันมุกอะนะ แต่ยามฝนก็เป๋นขี้เปอะ แล้วเปิ้นก็จะลาดจะเทคอนกรีตนะโยมเนาะ ก็ไปกิ๋นไปตานตวยกั๋น ก็บ่ไก๋แหละ ลุกนี้วัดพระธาตุดอยน้อยไปก็บ่ไก๋ ไปมาสะดวกสบายหนตาง จากนั้นก็ 1 เถิง 6 ธันวาเน่อ ต๋อนเจ๊าก็ไปรวมซ่าเข้ากรรม เมื่อคืนก็ไปฟังธรรมกั๋นนี่ก่ะ ก๋างวีก๋างวันก็ไปตานขันข้าวจู๋ตี๋นะ ปุโต เฮากิ๋นข้าวป่าแหวยังมาลำเน่อได้ กิ๋นสองสามกุนนี่เหมือนอย่างกิ๋นเป๋นหมู่อะ ก็อันใดก็ลำหมดอะ เหมือนอย่างใผมาจ้วยกิ๋น ตุ๊ลุงว่าอะ ตุ๊ลุงว่าไปเลยเนาะ เขาว่านะ ไปว่ากิ๋นตั๋วนี้ไปฮู้เนาะ เฮาอยู่ตี้เปิ้นนี่ เฮาว่า เนี่ย ศรัทธา เฮามาอยู่บ้านเก่าเฮานี่นะ มันอยู่คนละภพ เฮาบ่หันกั๋นนะ ใจ๋บ่ดีก็เตียวสุนอาสุนัน ตุ๊ลุงไปว่าอั้นก่ะไอ้วะ ก็แต๊กั๋นเนาะ อยู่คนละภพนี่ แล้วก็ 1 เถิง 8 มกราเข้ากรรมเหมือนกั๋นเน่อ ปุ้นละ มกราก็ 64 นะ บ่ใจ้ 46 นะ 64 ปี๋หน้านะ เข้ากรรมตี้ข่วงแก้วอารามตังสามวัดบ้านหวาย วัดบ้านหวาย ตุ๊ปี้นรินทร์สุจินโน เจ้าอาวาสวัดบ้านหวายนะ เปิ้นก็จะเข้ากรรม ฝากประกาศมาเน่อ 1 เถิง 8 มกราเนาะ แล้วก็ในวันตี้ 14 เถิง 20 เน่อ ศรัทธา 14 เถิง 20 เปิ้นก็จะมีก๋านเข้ากรรม มาแหนมแนวนี่ 11 เถิง 17 กับหยังฮู้นะ ไหนแม่สายทอง หันในป้ายนะ ต้านพระครูสิงห์ทองเปิ้น พระครูสิงห์ทองเปิ้น เหมือนว่า 11 เถิง 17 กับ บ่แน่ใจ๋ มันประกาศแล้วเนาะ นำเภอพระนี่นะ วันตี้ 27 ธันวานะ เปิ้นก็จะมีก๋านยกยอดฉัตรนะ ยกยอดฉัตรพระธาตุเจดีย์วัดเสนเหมิงเน่อ ศรัทธา ตำบลหนองหล่อง อำเภอเวียงหนองหล่อง พระอาจ๋ารย์เอาหลักปัญโญนันท์เน่อ เปิ้นก็ขอฝากประกาศ ตุ๊ลุงประกาศหื้อเปิ้นตึงวันตึงวัน แล้วก็โดยมีต้านพระครูนันทบุญญาเขต อันนี้ตุ๊ปี้บุญเติม เป๋นตุ๊ลุงนะ ก็เกยกับตุ๊ลุงจะเดียนะ อันเปิ้นจะมีก๋านยกยอดฉัตรวันตี้ 27 ธันวาเน่อ ศรัทธาเน่อ 27 ธันวา ก็ใผจะไปเป๋นเจ้าภาพโฮงตาน จะเป๋นเจ้าภาพสัง หรือไปฮ่อมกิ๋นฮ่อมตาน ไปได้เน่อ 27 นะ ไปร่วมกิ๋นร่วมตานกั๋นเน่อ ตี้วัดสันเหมิงเน่อ วัดแม่หลวงบ้างเขาน่ะนะ เนาะ ป้อหลวง ป้อกำนันวิวัฒน์ ปัญโญยอด ป้อหลวงเปิ้นก็ ป้อกำนันเนาะ 27 เน่อ แล้วก็ศรัทธาญาติโยมตังหลายนะ 27 นี่ เดี๋ยวก่อนนะ เขียนอันเดี๋ยวลืมเอา 27 27 ธันวา ธันวา แล้วก็เถิง 1 มค. เปิ้นก็จะมีงานเข้ากรรมนะโยมเน่อ งานเข้ากรรมยกยอดฉัตรโดยตี้วัดม่อนห้วยแก้ว นี่ ตุ๊ลุงขี้ลืม เดี๋ยวก็จดไปตวยฮะ ม่อนห้วยแก้ว ว่าถามอาจ๋ารย์พระครูละ 27 เถิง 1 มกรา 27 ธันวา โอ้โห อันนี้เปิ้นเข้า 2 ปี๋กั๋นเน่อ ศรัทธา เข้า 2 ปี๋ก็ปี๋ 63 กับ 64 อะ ดูเข้าปาดดู ส่งท้ายปี๋เก่าต้อนรับขวัญวันปี๋ใหม่นะ 27 นี่ก็เริ่มเข้า เริ่มจุโคกั๋นน่ะนะ ต๋อนเจ๊าเฮาก็ไปยกยอฉัตรก่อนนะ ตี้วัดแสนเหมิงนะ 27 ก็มาเนี่ยก่ะ 28 นี่เจ้าก็ตักบาตรข้าวสารกั๋นน่ะเน่อ แล้วก็วันตี้ 29 เปิ้นจะยกยอดฉัตรนะ ก็ตระกูลกิ่วแก้วเนี่ย คุณเชิดพงษ์เขาเนี่ยนะ แม่จันทร์ฟอง แล้วก็เปิ้นจะออกกรรมวันตี้ 1 มกรา เมื่อคืน 31 นั้นเปิ้นก็จะมีก๋านสวดมนต์ข้ามปี๋ตวยเน่อ 1 มกราก็ไปสืบจะต๋า ฮับขวัญวันปี๋ใหม่กั๋นตี้วัดม่อนห้วยแก้ว อาจ๋ารย์สมหวังนะ สมหวังแน่นอน พระครูกัลยาณปราโมทย์ ปอหลวงแดงเขา ปอนันทิตย์เขานะ อ้าว แล้วก็ 19 ธันวา เปิ้นจะถวายตานเจดีย์เนี่ย พระธาตุเจดีย์ตี้วัดต่อเรือ อำเภอแม่แจ่ม เปิ้นจะตานพระธาตุเจดีย์เนี่ย ตี้วัดต่อเฮือนะ อำเภอแม่แจ่ม ไปสมโภชฉลองกั๋นเน่อ โยมใผอยู่ละแวกแม่แจ่มก็ไปกิ๋นไปตานกั๋นนะ 10 ธันวานะโยม 10 ธันวา 10 ธันวาก็เปิ้นจะตานโฮงเฮนตี้บ้านผาหมอนเน่อ บ้านผาหมอน อำเภอจอมตองนี่นะ แล้วก็ ยกยอดฉัตร 26 นั้นยกยอดฉัตรว่าไปละ 18 ก็มงคลวลีก็ว่าแล้วเนาะ กิ่วแล กิ่วแลหน่อยก็ว่าไปแล้ว มันได้ขีดไหมเนาะ ต่อไปก็วันตี้ 17 เอาวันตี้ 29 ก่อน 29 นี่ก็พฤศจิกานะ 29 พฤศจิกานี่ก็ตังเมตตาบารมีธรรมหลวง ครูบาเป่ง ครูบาบุญเป่ง เปิ้นอยู่วัดทุ่งปูน วัดดงทุ่งปูน กองดังเน่อ เปิ้นจะไปวางศิลาฤกษ์พระธาตุเจ้าเจดีย์ตี้วัดห้วยส้มป่อยเน่อ วัดห้วยส้มป่อย วัดของแม่หลวงบัวเขียวเขานะ วันตี้ 29 เน่อ ก็ปากั๋นไปถวายก๋านต้อนฮับครูบาเป่ง วัดทุ่งปูน เปิ้นจะไปเป๋นประธานเน่อ วางศิลาฤกษ์แป๋งพระธาตุเจดีย์ 17 พฤศจิกานี่ก็ตังคณะลูกหลานของแม่เพ็ญปันดอนตองเน่อ แม่วันเพ็ญปันดอนตอง เปิ้นอยู่ป่าหกฟ้า เปิ้นฟังรายก๋านตุ๊ลุงนะ ลูกเปิ้นก็อันเปิ้นว่าเปิ้นฟังรายก๋านตุ๊นั้นน่ะ เปิ้นฟังรายก๋านตุ๊นั้นนะ ไอ้ดอก เปิ้นจะไปตานผ้าป่าตี้วัดดงนิมิตรเน่อ 17 นะ พฤศจิกา คณะลูกหลานเปิ้นก็ไปเน่อ เปิ้นไปฮับประตู๋วิหารกั๋นเน่อ ประตู๋ปิดเสียยังจตุรอบายตังสี่นะ ขอขอบคุณแม่จันเพ็งนี่ แม่เพ็ญนี่เนี่ย เปิ้นอายุ 90 แล้วนะโยม 90 ปี๋แล้วนะ โอ้ ถ้าเป๋นเกือเดียวกับหลวงปู่ตุ๊อุ้ยเขาเนาะ บุญปัน ก็เปิ้นแป๋งวิหารเน่อ ศรัทธาญาติโยมตังหลาย เดี๋ยวนี้เปิ้นก็ลงหลักปักฐานศาลาปฏิบัติธรรมแหมนะเนาะ แสดงความมุทิตาจิตกับตุ๊ปีพิเชษฐ สิริภัทโทตวยเน่อ เจ้าอาวาสวัดดงนิมิตร น้ำดิบน้อย เปิ้นบัดนี้ขึ้นเป๋นต๋ำแหน่งรองเจ้าคณะตำบลนะ ในฐานะตำแหน่งรองเจ้าคณะตำบล เปิ้นอาวุโสเหลือเปิ้นนะศรัทธา ถัดจากท่านพระครูสถิตสารคุณนะ ฉะนั้นก็ขอแสดงมุทิตาจิตกับตุ๊ปีตวยเน่อ พระครู ท่านพระอธิการพิเชษฐ สิริภัทโทเนาะ เอางานต่อไป ศรัทธาญาติโยมตังหลาย งานตัดหวายลูกนิมิตผูกพัทธสีมานะ 5 ถึง 11 ธันวา เปิ้นเข้ากรรมตวยเน่อ ตัดหวายลูกนิมิตผูกพัทธสีมาเนี่ยก็มีผ้าป่าตวย อุปสมบทหมู่ตวยเน่อ เป๊กตุ๊หมู่ตวยนะ มันจะโต๊ะหมู่นะ ตุ๊หมู่นะ ใผจะไปโบสถ์ก็ไปโบสถ์เน่อนะ แล้วมีโฮงตานตวยตี้วัดร่องช้างพญาวันนะ ตำบลท่าตุ้ม อำเภอป่าซางเน่อ พระครูสังฆรักษ์ ติณณภพ เขมาภิรัตโต ตุ๊ปีเก่งเฮานะ โอ้ คนจะหลายนะ ตุ๊ปีเก่งนี่กว้างขวางในวงสังคมผ้าเหลืองเน่อ ตังสารภีนี่จะมาหมดอะ เปิ้นเป๋นคนสารภี แล้วก็เปิ้นขึ้นสู่ลุงหาครูบาอาจ๋ารย์มหาเถระ โอ้ เปิ้นกว้างขวางเลยเน่อ ก็วันตี้ 5 ถึง 11 ธันวาเน่อ ตี้วัดร่องช้างพญาวันนะ ก็ขอประกาศอันนี้นำกำนึ่งว่า ทุกๆ ของวันตี้ 23 นี่เปิ้นก็ตี้วัดศาลานะ โดยเมตตาบารมีธรรม หลวงป้อพระครูโชติสุวรรณสอน พร้อมกับคณะศรัทธานะ เปิ้นก็จะมีงานอุทิศถวายทักษิณานุปทาน หื้อกับหลวงปู่ครูบาอินตา กตปุญโญ พิพิธปุญญาภิรัตน์นะ ซึ่งเปิ้นก็จะมีทุกวันตี้ 23 23 พฤศจิกานี่ก็ไปฟังเตสน์จากท่านพระปริญญา ทิตธรรมโม เปิ้นจะเตสน์มหาราชเน่อ วัดหางดงนะ เจ้าภาพก็คือคุณนางผาคำ ศรีมูลเน่อ พร้อมกับคณะศรัทธาโลมโทไป 23 ธันวาเดือนหน้านั้นก็องค์เตสน์ได้รับความเมตตาจากพระคุณเจ้าวัดสันทราย ก็ฮู้จักกั๋นดีก้าเนาะ เปิ้นมาเล่าข่าวตึงวัน เจ้าภาพก็คือแม่จันสม แสนสุขเน่อ เปิ้นเป๋นเจ้าภาพแล้วก็โลมโทไป 23 มกราปี๋หน้า 46 64 มันจี้กั๋นได้ 46 ว่ะ 64 64 มีคนแย่งในใจ๋แล้วเน่อ องค์เตสได้รับความเมตต๋าจากพระใบฎีกาสิริพงษ์ สุมังคลญาโณ นะ วัดเทพประสิทธิ์ต้นเหิดเน่อ สลีต้นเหิดนะ เปิ้นจะไปเตสน์ แล้วก็ต้านเจ้าภาพก็นายประเวศ ปัญญาแก้ว แล้วไปเถิง 23 ธันวา ดู กุมภา 23 กุมภาก็องค์เตสน์ ต้านพระครูอาสวะปรีชา เจ้าคณะตำบลบ้านโป่ง เจ้าอาวาสวัดบ้านโป่ง เปิ้นจะไปเป๋นองค์เตสน์ เจ้าภาพก็ปี้หนานเน่อ ปี้หนานเจริญ ฝนขาว อันนี้ป้ออาจ๋ารย์จากวัดสาราเองนะ เป๋นเจ้าภาพ อีกอะ ป้ออาจ๋ารย์ก็เป๋นเจ้าภาพไปกำนึ่งเนาะ คืนกำไรหื้อแก่ทางวัด ทุกวันตี้ 23 เน่อ อันนี้เมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน หรือว่าโชติสุวรรณสอนนะ เปิ้นฝากประกาศมา ขอกราบขอบคุณเน่อ เอางานต่อไป ศรัทธาญาติโยมตังหลาย อันนี้งานของวัด วัดจ้างกำเน่อ ศรัทธา โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระมหาประสิทธิ์ ธรรมาภินันโท เปรียญธรรม 8 ประโยค ประธาน อปต. ตำบลมะกอก เปิ้นก็จะมีก๋านจัดงานทุกปี๋ ป๋ายปี๋นะ ทุกป๋ายปี๋ 29 ธันวา 30 ธันวา 31 ธันวา แล้วก็ 1 มกรานะ โดยเฉพาะวันตี้ 29 ตั้งแต่ต๋อนแลงไปนะ ไปฟังเตสน์พระเจ้า 10 จาติเน่อ นะ พระเจ้า 10 จาติ แล้วก็เตสน์ธรรมคาถาพัน มาลัยเก๊า มาลัยป๋ายตวย วันตี้ 30 ธันวา นะ 63 ก็ไปฟังเตสน์มหาจาติ 13 กัณฑ์ตวยกั๋นเน่อ 13 กัณฑ์ตวยกั๋น ตั้งแต่ทศพรกัณฑ์เก๊า จ๋นเถิงนครกัณฑ์นะ เปิ้นจัดกู้ปี๋ นักเตสน์นี่ระดับตังมวลเน่อ ในหัวในเวียงเจียงใหม่ละปูนมาหมดอะ ทั่วฟ้าละเมืองไทย 31 มกราก็เปิ้นจะมีก๋านสวดมนต์ส่งท้ายปี๋เก่า สวดมนต์ข้ามปี๋เน่อ สวดมนต์ข้ามปี๋ก็ไปสร้างบารมีตวยกั๋นตี้วัดจ้างกำ เผื่อว่ามาเถิงมกรา 1 มกรา เปลี่ยนศักราช รับขวัญวันปี๋ใหม่ สืบจ๊ะต๋าหลวง ถอดผ้าป่า ไถ่ชีวิตโค กระบือตวยโค ไถ่ชีวิตโคตวย ใผจะไปโฮม ก็ไปโฮมกั๋นเน่อ ไปนอนก็ได้ว่าเปิ้นว่านะ ไปติดต่อสอบถามได้ตี้เบอร์โทรศัพท์ 0861875325 0861875325 อาจ๋ารย์ต้านพระมหาประสิทธิ์ ธรรมาภินันโทเน่อ จะไปหับสังฆ์นี่ก็คืน สังฆ์วันตี้ 29 สังฆ์ละ 1,000 บาท แล้วก็สังฆ์วันเตสน์ธรรมมหาจาตินั้นก็ชุดละ 2,500 บาทเน่อ หรือต๋ามเจตนาก็ไปกั๋นได้นะ อนุรักษ์ฮักษาก๋านตั้งธรรมหลวงไว้ตวยนะ เอางานเดี๋ยวนี้ก็เข้ามาละ งานอันนี้ก็ปู้นเน่อ ธันวาเดือนหน้า วันตี้ 15 ธันวา 63 เน่อ ตางวัดบ้านเรือนทรายทอง ตำบลบ้านเรือน อำเภอป่าซาง โดยครูบาเจ้าธรรมรังสี ครูบาบุญธรรม เจ้าอาวาสเนาะ แล้วก็โดยพระสุภฤกษ์ สุภฤกษ์ สุทธสีโล ครูบาเต้ ตู่หลาน ตู่หลาน พร้อมโดยคณะศรัทธา เปิ้นจะมีก๋านตานกุฏิทรงไทยไม้สักเน่อ สร้างโดยงบประมาณยอม 400,000 ไปหน่อยนึ่งนะ อันนี้โดยน้ำพักน้ำแรง โดยบารมีของครูบาเต้ ตางต้านสุภฤกษ์ สุทธสีโลนะ ตู่หลาน เปิ้นก็จะขึ้นโฮงใหม่เปิ้นวันตี้ 15 เน่อ 15 ธันวา แล้วก็เปิ้นจะตักบาตรต๋อนเจ๊า พิธีสงฆ์ต๋อนเจ๊านะ สืบจ๊ะต๋าหลวงแบบล้านนาตวย เวลา 10 โมงก็เปิ้นจะตอดผ้าป่าเน่อ ตอดผ้าป่า เวลา 10 โมงมีโฮงตานตวยนะ ใผจะไปเปิดโฮงตาน ใผจะไปหับสังฆ์ ใผไปสร้างบารมีกับครูบาเต้ ก็โทรศัพท์ไปได้นะ ตี้ข่วงแก้วอารามตังสาม วัดบ้านเรือนทรายทอง จะมีซอปื้นเมืองตวยเน่อ จันติ๊บจอมตองกับพันนีแม่แตง นี่ ธวัชเมืองเถินกับผ่องพันธุ์ เจ้าของผลงานเพลงปะกั๋นตี้ป่าเฮ้ว ธวัชเมืองเถินนะ ม่วนเน่อ บ่ต้องมีเปตองตลอดวัน นี่ ไปกิ๋นตานตวยกั๋นเน่อ ไปแสดงมุทิตาเน่อ กับครูบาเต้เน่อ นี่ เปิ้นก็นิมนต์ตุ๊ลุงไปตวย ตี้จริงนี่เปิ้นนิมนต์หลวงพ่อรองนะ หลวงพ่อรอง โอ้ วันนั้นนี่บ่ได้ไปกะแห หมอนัดตวยนี่ เปิ้นก็เลยเบนเข็มมาตี้ตุ๊ลุงนะ กั๋นเหลือตั้งเหลือแต้มได้มากั๋นมื้อนี้ ก็ตุ๊ลุงก็จะไปอยู่นะ ไปแสดงมุทิตาจิต เปิ้นซื้อโทรศัพท์ของตุ๊ลุงนู่น ตุ๊หลานเนี่ย แล้วใจ๊ไมค์ก็ของเปิ้นนะกะ ตุ๊ลุง เปลี่ยนไมค์เอ๊ะ ตั๋วเก่าก็จัดรายก๋านน่ะ เปิ้นฮู้ตึงบ้านตึงเมืองเนี่ย มันงามนี่ เนี่ย เอา เนี่ย เปิ้นใส่ซองมาน่ะ โอ้ ใส่ซองมา 3,000 ตุ๊ลุงหม่อมแจ้ไปซื้อแล้วแหละ ขอบคุณครูบาเต้เน่อ สุภฤกษ์ สุทธสีโล เอาละ ศรัทธาญาติโยมตังหลาย อู้กั๋นไปยาวนะ อู้กั๋นไปยาว ตุ๊ลุงก็จะเปิดสายกั๋นฮะเนาะ จะเปิดสาย ศรัทธาได้โทรกั๋นเข้ามาเนี่ย เปลี่ยนบรรยากาศได้กำนะ ศรัทธา เปลี่ยนบรรยากาศได้กำนึ่ง ต๋อนนี้ตุ๊ลุงก็จะเปิดสาย ศรัทธาญาติโยมได้โทรมาเนาะ วันนี้ตุ๊ลุงก็บ่ไปไหน อยู่กับศาลานี่ก่ะ เปิ้นแป๋งห้องน้ำตุ๊ลุงเนี่ย ของแม่เดือนเพ็ญได้ว่าสักกำห่อ สามอย่าง สามอย่าง สามอย่างเนี่ย เป๋นหยังเนาะ แม่เดือนเพ็ญเนาะ เป๋นหยัง เป๋นหยัง เอาไว้พูกก่อน เจริญปอน เจ้า ไหว้สาเจ้า วันนี้ก็ ยาย หอยปอนเนาะ บ่หอยให้ได้สองต๋อนนั่นนะเจ้าเนาะ เพราะว่าหลับต๋า หลับต๋าก็อยู่ ปุ๊กกุนดังปุ๊กนะเจ้า ถ้าใผป่อยข้า ขอหื้อมีโจค ป๊นจากตุ๊กข์โศกภัยภัย จักก๊าจักขาย ขึ้นเหนือลงใต้ หื้อมีก๋ำไรหนักๆ จักอยู่ตี้ไหน หื้อมีคนฮัก ได้เป๋นเศรษฐีเดียววัน อายุนั้นหนอ หื้อได้เดินปัน มีสุขตึงวันค่ำเจ๊า หื้อมีเข้าของมั่งมูลตุนเต้า ตึงหนุ่มตึงเฒ่าเนินนาย สุขภาพดีน้องปี้ตังหลาย ซื้อหวยออนไลน์หื้อถูกเนาะเจ้า ถ้าซื้อหวยไว้ ถ้าซื้อหวยไว้ ขอหื้อเข้าเป้า ปี๋นึ่งเนาะเจ้าเอาไป สองตั๋วสามตั๋ว เอายกหื้อยาย ถ้าถูกหลายใบ ฮ้องกั๋นติดเจ้า เจ้า กำยองวันละกำนะเจ้า กำวันนี้ กำว่ากำไรหนักๆ นะเจ้า ภาษาไทยแปลว่าให้กำไรมากๆ นะเจ้า ไหว้สาเจ้า สาธุ กำไรเยอะแยะมากเลย กำไร กำไร เจริญปอน ไหว้สาเจ้า อ๋อ แม่ย้อยสันทรายเนาะ แม่สมผัส เจ้า โอ้ เจ้า อ๋อ ตุ๊ลุงมา เจ้าแล้วก็เจ้า ฮะ ตุ๊ลุงไปปุ้นมาแล้วกั๋นเนาะ โอ้ มาตุ๊มา 5 โมงปลายเมื่อวานน่ะ อ๋อ แต่ว่าฟังตุ๊ลุงดอยน่ะ ฟังไปตามมา โอ้ เปิ้นเล่าโมนกะ โคสกะเศรษฐีอ่ะ น่ะกะ อ๋อ ผลสุดท้ายมา อันนั้นเปิ้นนะ เพราะว่าน่ะ มัน ฮะ หาตุ๊กข์ใส่เปิ้นน่ะ ตุ๊กข์กะต้าน ตุ๊กข์กะถั่ว ตุ๊กข์กะหัวนัว ให้ตุ๊กข์แก่ต้าน ตุ๊กข์นั้นถึงตั๋วเนาะ อ๋อ ม่วนดี ฟังเปิ้นเล่าก็โมนน่ะ เปิดสายให้หน่อยเดียวอ่ะ ดูฟังถึงบ้านเฮาแบบ เจ้า อ๋อ ว่าก็โทรหาเปิ้น นั่นกะ เจ้า ขอบคุณแม่สมผัสหลายๆ เด้อ เจ้า โอ้ กำลังใจนะเจ้า สาธุ สาธุ ไหว้สาเจ้า แม่ย้อยสันทราย เปิ้นฟังกั๋นหลายว่ะ เจริญปอน ไหว้สาครับผม โอ้ น้องเบลหวา ครับ โอ้ ขอบคุณหลายๆ เน้อ น้องเบลเน้อ กั๋นฟัง ถ้าบ่ได้บอกก็บ่ได้ถามแล้ววันนี้เนาะ ฟ้าวเลยก่ะ ฟ้าววันนี้วันเดียวเนี่ย ฟ้าวเลยก่ะ โอ้ อู้เนี่ย น้ำลายปุก็อู้ไปเตื้อๆ บ่า น้ำลายปุลุงนั่นน่ะ เพราะว่าวันไหนก็ตึงได้บุญทุกวันทุกวันนั่นน่ะ แม่นน่ะ แม่นน่ะ เฮาขออยู่ ขอคะแนนเฮาอยู่ตี้ใจ๋ เฮาตึงทำได้หมด แม่นน่ะ ตึงอยู่ตี้ใจ๋ เอาใจ๋ เอาใจ๋อัน แม่นน่ะ เอาใจ๋คนดี ขอเกิดว่าเฮาต้องทำบุญแค่นั้นแหละ ได้บุญหมดเลย ครับ ให้กำลังใจ๋ โอ้ ขอบคุณน้องเบลเน้อ สาธุ ครับ น้องเบลผู้สื่อข่าวพิการทางสายตา แต่ว่าใจ๋เปิ้นเปล่งแจ้ง เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่เอื้องไพรนะ มึนๆ ได้มาหยอดได้เดือนนึ่ง ดีละ ดีละ อัน เข่งล้ำก็ปุ๊ดเนาะตุ๊ลุงเนาะ โทษติ๊งติ๊งติ๊ง ปุ๊ดเลยก่ะ เจ้า อัน ยังเขาป๋า ป๋ามันติดเบ็ด มันยังกั๋วต๋ายเนาะ มันดิ้นออกเองเนาะ ใค่ได้ยิน ใค่คนหมู่นั้นได้ยิน ได้ฟังเนาะ แล้วก็คนตี้มันกิ๋นเหล้าดูดบุหรี่ มันลุกได้แล้ว ไอ้อื้อนะ เจ้า ดีแต่ดีว่า นั่นก่ะ โอ้ เนี่ย มันฟังอันนี้ตุ๊ลุง มันฟังแล้ว มันฟังแล้ว ปะโถ ก็อย่างเฮาอู้เรื่องกตัญญูนะแม่ ก็เดี๋ยวแม่หลวงเนี่ยว่าเนี่ย เฮ้ย ใค่หื้อ เอ๊ะ มันก็มาฟังกั๋นเนาะ ก็เขาหลับนี่เนาะ แม่นน่ะ ว่าฟังกั๋นน่ะ โอ้ เนี่ย มีคติสอนใจ๋จัดดี แต่เปิ้นบ่ฟังอันนั้นแหละ ฟังน่ะเนาะ อย่าหื้อมันเนาะ เอาไหว้สาเจ้าตุ๊ลุง ขอบคุณเน้อ โอ้ ยินดีแม่เอิ่งไพรหลายๆ เนี่ย ดุงฤๅษีนะนี่นะ มื้อนี้เปิ้นมาหยอดหื้อเตือน ขอบคุณหลายๆ เจริญปอน ไหว้สาเจ้าตุ๊ลุง มาแล้ว แม่พญาเฮามาแล้ว แม่จัน แม่จันล้นใส มาแล้ว ถ้าเป๋นเจ้าปุตต้องเป๋นผู้ตื่น ผู้รู้ ผู้เบิกบานเนาะ ถูกต้อง ถูกต้อง แม่น แน่นอนเลยแม่ ถ้าตื่นเช้านี่หมดทาน เออ ถ้าเป๋นไก่สารหานะ สักกิ๋นข้าวบ่ได้หม้อ ต้องเอาใส่ก๊อกหื้อมันกิ๋น แม่นน่ะ มันสักแปดหมดเลย เตี้ย เตี้ย แม่นน่ะ แม่นน่ะ เออ แต่กะ เออ หันภาพก่อนแม่วัน หันภาพเน่อ แต่กะมันสักมันแตดนะ คอล้าว คอล้าว เตียวนี่แอวกุดวะน่ะ ไก่นี่ไม่แอว ถ้าโดนด่านี่บ่าหาย บ่าหา บ่าไก่สากหานี่หมดราคาเลย เออ เออ เฮ้ย บ่าสากหาแน่นอน แต่มันเจ็บใจ๋นะ แต่มันแน่นใจ๋นะ หมดราคาเลยอะ มีกามมีศีลนะ แต่กะตี้มันแหจะดีนะ ไก่เนี่ย ก็มันบินหานะ ก็มันสากหามันกู้น่ะ สักเขา เอาเขาบินขึ้นมาบนตักเขาไปวะ ก็มันได้ป้อนข้าว เออ นะ มันต้อง มันป้อนข้าว มันต้องเอาใส่มือหื้อมันนะ เอาใส่องค์ลงมือ มันสักกิ๋นนะแม่ ถ้ามันสักมันแตดนี่ เออ อี้ก็เป๋นมีในสากหาเนี่ยเนาะ แล้วหาได้มันกิ๋นซ้ำอ่ะเนาะ เออ จุนเฒ่าต๋ายบ่เนาะ เป๋นแล้ว เออ มันดึง มันดึง มันจนเฒ่าต๋าย เออ ชัดเจนนี่นะตุ๊ลุง โอ้ ขอบคุณแม่จันหลายๆ เน่อ เจ้า สาธุ โธ่ ปุ้นเนาะ อันนี้ก้องสะเบงเน่อ ปุ้นเนาะ 26 นึ่งปะกั๋นแน่นอน เจริญปอน อาจารย์ตุ๊ลุง แม่เพ็ญบ่ เอา เอาว่าไป เจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรมเจ้า ชัดเจนนะตุ๊ลุงเด้อ โอ้ ดีแล้ว ดีแล้ว ขอบคุณแม่เพ็ญหลายๆ เน่อ เจ้า มาเข้ามาตุ๊ลุง ฮะ เออ มาเถิง 5 โมงป๋าย มาเถิงไหน อ๋อ มาสวดมนต์อยู่นะ 5 โมงป๋าย เจ้า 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 ตุ๊ลุงเด้อ โอ้ ไหว้สาเจ้า ขอบคุณเน่อ โธ่ อันนี้ก็มื้อๆ ไหนเปิ้นมาหยอดเน่อ ว่าเปิ้นก็เป๋นเจ้าภาพตวย เจริญปอน กราบนมัสการเจ้า โยมพิสมัย โยมดีเจ เอ้ยเนาะ เจ้า เออ วันนี้ก็ต้องขอบคุณแม่แดงเปิ้นโทรมาฮ้อง อ๋อ ดีก่ะ ดีก่ะ แม่แดง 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 บ่ลืมเน่อ เอาแก๋งไปฮอมกั๋นเน่อ 16 นะ วันเกิดแฮปปี้เบิร์ธเดย์อะ แม่แดง เจ้า แม่แดงตะล่อมนะ เอาข้าวนึ่งหอมๆ เอานึ่งเข้าไปเน่อ แม่แดงก็จะมาเจ้า แม่แดงไม่ต๋ามข้าวนุ่งงานมาหื้อตวย ก็เหมาะก่ะ ข้าวนุ่งงานเนี่ย เจ้า โอ้ ก็ได้งกมองโหนะ ตุ๊ลุงเริ่มกิ๋นของง่ายเนาะ ตุ๊ลุงมักนะ เออ ลำ โธ่ วันนั้นเปิ้นมาหื้อจะดี เอาไว้ตี้หั้นในห้องกุฏิน้อยตุ๊ลุงก่ะ เพราะว่าหนูน้อยมาบอกกิ๋นมาบ่า เอ้ย มันก็มักอย่างเฮาเนี่ยว่ะ หนูมาบอกกิ๋นว่ะ เปิ้นมาหื้อจะดีเนี่ย เอาตุ๊เอาไว้นุกข้าวใหม่เลยอะ เผื่อมันผ่อนกำนี่ โธ่ ใช่อะ ของเจ้าตุ๊ลุงเนาะ ของหมักมันเนาะ ข้าวมันใหม่เหรอ งาก็ใหม่เนาะ ข้าวนุก เจ้า งากา ข้าวหลามกา ก๋วยทอดกับข้าวสุกกาเนี่ย ตุ๊ลุงมักขนาดนั้น ตึงถามหาลาบบ่ลูกอะ เจ้า เอาลาบมาแลกก็ไม่ยอม ฟังเจ้าแล้วเนาะ ก็ฟังตั้งแต่ตี 3 ป๋ายแม่แดงฮ้องเนาะ อ๋อ ก็เลยฟังว่า บึดก็จะไปลืมเน่อ ฟังเน่อ ธรรมะคลายเครียดเน่อ คืนบึดเนาะ 3 ทุ่มเถิงเที่ยงคืน อ๋อ อ๋อ วันนี้วันหยัง อ๋อ จริงๆ แม่นเนี่ย วันนี้วันเสาร์เหรอ พูกก็วันศีลเน่อ ศรัทธาเน่อ ไปวัดไปวากั๋น เดือนดับ เจ้า ก่อนพูกเนี่ยกั๋น อะหยังก็ปี้หนานไปยังมายงไฟหื้อกับตุ๊หนุ่มอะ อ๋อ ดีก่ะ เออ ปี้หนาน เจ้า คำมูลก็ 15 ก็ไปนอนด้วยกั๋นปู้นเน่อ ดอนจั๋นเน่อ ปี้หนาน 15 ธันวา เปิ้นจะไปถ่ายทำ จ้ะ 25 25 เจ้า ตี้ 25 เนาะ 25 เอา ขอบคุณโยมพิสมัยนักๆ เน่อ เจ้า 16 ก็วันเกิดเนาะ แฮปปี้เบิร์ธเดย์ เจ้าก็ เจ้า ปันปอนอวยปอนมาละ ครับ ขอบพระคุณตุ๊ลุงเจ้า สาธุ สาธุ บุญกำจูฮักษาเน่อ เจ้า เจริญปอน ไหว้สาเจ้า เด็กหญิงอวน มาแล้ว มาแล้ว เออ หลวงอ้วนฟังเจ้าแล้วกา เจ้า ฟังตั้งแต่เจ๊าแล้ว อ๋อ กิติ ตั้งแต่เพลงออกอะ โอ้ ตื่นเจ๊าแต๊กะ เจ้า เอามา ไปม่วนละ โอ้ ตุ๊ลุงแล้วก็ขี่รถจี๊ป ขี่รถเก๋งกั๋นตึงม่วนอันนี้ อ๋อ เออ หนตางเปิ้นแป๋งก่อนแล้ว ได้แล้วเหรอ ฮะ มาเถิง 5 โมงป๋ายไหม 5 โมงป๋าย อ๋อ มาสวดมนต์ตี้วัดอยู่เหรอ เจ้า ไหว้สาเน่อเจ้า โอ้ ขอบคุณหลวงอ้วนนักๆ เน่อ หลวงอ้วนนี่มาโวยไปโวย เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุงฟังอยู่เน่อ โอ้ แม่หวังนาทรายบ่ เจ้า แม่ซ่อน แม่ซ่อน ฟังแต่เปิดเพลงเจ้าละ โอ้ ฟังมาขายได้น่ะ เจ้า ฟังคลื่นไหน ฟังคลื่น 103.50 เจ้า อ๋อ นาทรายอะ อี้ก็โทรมาพ้องกา ตุ๊ปีสิงห์ทอง หรือว่าตุ๊ปีปั๋น เปิ้นก็โทรมาอยู่นะ อู้กับตุ๊ลุงนะ อู้หลังไมค์นะ โทรมาอยู่ เออ โทรก็กะ โทรมาหลายๆ เตื้อกะ เปิ้นโทรมา โทรมาหมั่นกะ อ่ะ วัดแม่หวังลุม วัดแม่หวังลุม เจ้า ตุ๊หลานเนาะ ตุ๊หลานอัน แม่ซ่อนเนาะ เจ้า ตุ๊หลาน หนาวก่อ มันบ่หนาว บ่หนาว มาปอให้ปอดี แต่มันได้เปิดพัดลมนะ เออ นี่สมมุติของปอเนี่ย โอ้ เมื่อก่อนเขาโกกับเมืองลี้กับเมืองฝางเนาะ หนาวเมื่อก่อนนะ เจ้า เดี๋ยวนี้มัน ขอบใจตุ๊ลุงเด้อ โอ้ ขอบคุณแม่ซ่อน เจ้า สาธุ สาธุ เมืองฝางดักปิ้ง เมืองฝางโทรมาพ้องลอ ป้อน้อยบุญปั๋นเขา เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ยเด้อ ไหว้พระโดยตุ๊ลุงตั้งแต่เจ๊าแล้วเด้อเจ้า อ๋อ แม่สุแก้ว ติดต๋ามตลอดเด้อเจ้า ศิลาพรเนาะ ตั๋วแทนศรีเตี้ย ศิลาพร เออ เป๋นตั๋วแทนเด้อ ตั๋วแทนศรีเตี้ย ศิลาพร เจ้า โอ้ ดี ติดต๋ามตุ๊ลุงตลอดเวลาเด้อ ฟังเจ้าแล้วเนาะ เจ้า ได้ไหว้พระโดยตุ๊ลุง โอ้ ตั้งแต่เจ๊าแล้วเจ้า ดีแล้วกะ ดีแล้วกะ เจ้า กราบไหว้สาเด้อเจ้า สาธุ ตุ๊ลุง สาธุเด้อ ฟังอยู่เด้อ สาธุ สาธุเจ้า แม่ กราบไหว้สาเจ้า แม่สุแก้วเน่อ ศิลาพร ตั๋วแทนปี้น้องสาลีเต้ เจริญปอน ฮัลโหล ฮัลโหล เออ แล้วเด้อ เออ เอาใหม่ เอาใหม่อะ มันชัดนี่ เอาใหม่ แม่ยายพรกะ ฮัลโหล โอ้เลย ยายพรนะ เจ้า เออ ว่ามาเลยกะ ยายพร นมัสการเจ้า ว่าแล้ว นมัสการเจ้า เออ เออ อีกอะ ยายพรร้องวัวแดง ฟังเจ้ากะ ยายพร เจ้า เจ้า เออ ยายพรนี่นานตอบรับนะ เปิ้นอู้ต้มเจ้า รับตวยกับผู้ นั่นนะ นั่นกะ ไข้หัวยัง เออ เจ้าน่ะ มันปวดไข้หัวกำนะ สุมาเน่อ ยายพรเน่อ กำมันกั้นไข้หัวนะ เฮานี่หยิกขาตั๋วเก่าเนี่ย ดักอะ ดักอะ มันปวดไข้หัวนะ มันมีลุมมันนะ ลุมบิดขา บิดขาอยู่ประจ๋ำมันน่ะ ย่าง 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 เนี่ย เออ คนนี่มันอี้นำเลยเนาะ ก็มันปวดไข้หัว ก็ปวดไข้หัวก็ปวดไห้เนี่ย ตุ๊ลุงนะ ก็มันไปไห้เนี่ย ผมต้องมาห้ามแล้ว มันไห้ดีๆ เออ ปี๋หน้าก็ตุ๊ลุงได้ไห้นะ ไห้แล้วได้กฐินหลาย มันก็หมู่ ได้เห็นหมดเนาะ มีหยังพ่องวันนี้ มีหยังก้า มนุษย์เฮาเอ๋ย เกิดมา 3 โมง ฮะ 3 โมงนี่เอาไปบ่ เออ พูกไปแต่หน้าตี้ของตุ๊ลุงอะ อันพูกกับพระครูวรธรรมนาถกะ เออ พระครู วันนี้วันเสาร์ เออ วันนี้บ่ออกวันเสาร์ มีเน่อ วันเสาร์วันติ๊ดมีเน่อ แลงนะ ตุ๊เจ้าตุ๊นอื่นเปิ้นมาแตนกะ มันยังก็ตะเมาหมดเออ ไผว่าสักเตื้อปันเปิ้นพ่องกะ มี วันนี้มีเตื้อเน่อ หลง วันจันทร์วันน่ะ วันจันทร์เถิงวันศุกร์เน่อ จื้อจ๋ำไว้กะ ฟังเป๋นรายก๋านประจ๋ำจ้ะ ก็ฮู้อยู่กะ ฮู้อะ ฮู้คิงเหรอ หลงเอ้ย กิ๋นข้าวหลายๆ เน่อ มัม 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 ถ้าใผอยากกิ๋นห่อนึ่งก็ไปปู๋จาไปก็อยู่ใก้กั๋นไป โอ้ หลุดไปแล้ว สายนี้มาตี๋นี่น่ะ ยายพร สายนี้มาตี๋ เจริญปอน เจริญปอน ติ ติดแล้ว ไหว้สาเจ้าตุ๊ลุง เออ อันนี้ตังใดเนี่ย แม่หยังก่อ แม่แดงอะ เจ้า แม่แดง แม่แดง ยายแดง ตะล่อม เจ้า รัตนา มีตั้งแต่เจ๊าละ อ๋อ ดีก่ะ ของน้องใหม่บ่ได้ยินว่าจะอวยพรวันเกิดตี้เนาะ เออ เออ ได้ก่ะ เจ้า เออ ฟังเมื่อผู้สื่อข่าวเปิ้นว่าลืมหยังโยงเข้าบาตร ก๋ายหยังละ โอ้โห ลืมแต๊ลืมมากั๋น มีน้องเบลกับเบลไปแล้วก่ะ วันนี้ฟ้าวเลยก่ะ เขาก็ว่า นี่บ่ใจ้น้องเบลเนาะ ก๋านหันเบอร์โทรมัน เจ้า ความจริงมันจะล็อกไว้นะ มันจะได้เมมนะ แต่ว่าเฮาหันมันเบอร์มัน เฮาฮู้จักเบอร์มัน เอ๊ะ มีหยังจะไปยุ่งดังไกลก่ะ เป๋นว่าลืมไหว้พระฮับศีลว่ะ เป๋นหยัง เป๋นหยัง หนุ่มเหลือน้อย โอ้ย โอ้ ใจ๋อ่อนขนาดนี้อะ เจ้า ฟังอยู่เน่อ โอ้ ขอบคุณแม่แดงเน่อ เจ้า เจ้า แม่แดงรัตนา ไหว้สาเจ้า ไหว้สาเจ้า ตะล่อม อันนี้เปิ้นเป๋นแม่ก๊าเน่อ เจ้า ขายข้าวสุก ขายข้าวนึ่งนะ ต๋ามกาดต๋ามลี ทอดจี่นตวยนะ จอพักปัง เออ จอปังมีละ เจริญปอน ครับ ไหว้สาครับ มาแล้ว อี้ก่า ป้อน้อยบุญปัน นึกว่าบ่ได้ฟังก้าอะ โอ้ ฟังตลอดตั้งตี 2 ตี 3 มาแล้วครับ ตุ๊ลุง โอ้ มาซักสายตะลุงมาฟัง มีป้อน้อยนี่ก่ะ โอ้โห มาตื่นกั๋นสักข้า เออ นั่นก่ะ กูเตือนในแก๊งวองเลย แม่ปราณีเขาอะ เออ หลังกาดแม่สาวเขาอะเนาะ เออ เป๋นก๋ำลังใจ๋ตุ๊ลุงอยู่เน่อ โอ้ ฟังหาอยู่นั่นล่ะ กั๋นถ้าว่าป้อน้อยโทรมาก็เหมือนมาตึงบ้านอะ มา เหมือนมาตึงอำเภออะ ครับผม ครับ ไหว้สาเลยครับ ขอบคุณเน่อ ป้อน้อยเน่อ โอ้ ป้อน้อยบุญปัน มโนคร เสาหินฝางเน่อ เสาหินตังศรีบัวบานก็โทรมาฟังเน่อ แม่ทองคำ ทิวงศ์คำเขานี่ เอกพลมูลลูก หลวงพ่อบุญส่งปัญญา เนี่ยก็ โสภณจิตโต เจริญปอน โอ้ สุมาเน่อ ไหว้สา ไหว้สา มาแล้ว จอมยุทธสองแผ่นดิน อ๋อ มันก็ลืมพ่องอะตุ๊เนาะ นั่นมันเป๋นธรรมดาเนาะ โอ้ เป๋นธรรมดา แมงแสนตี๋นยังตกน้ำบ่อ เออ นั่นก่ะ มันเข้าใจ๋มันบ่ซื่อเหล้า มันเป๋นหาเน่อ มันยังมาล้ำเหลือ บ่ได้มันหลัวใส่เกิบมันว่า ดูๆ เกิบมันแสนตี๋น เมางมใส่เกิบเนาะ เออ บ่ขี้นานมาล้ำเหลือน่ะ โอ้ ห้ามเมาใส่เกิบเขาเนี่ย อุปสรรคและปัญหาคือที่มาของความสำเร็จ โอ้ ตัวนั้นนี่ก่ะ นี่ก่ะ เนาะ นี่ก่ะ นี่ก่ะ เออ ไอ้อย่างมันก็ เออ เนาะ แต่เขาจะไปทำเรื่องน้อยให้เป๋นเรื่องใหญ่ ถูกแล้ว ถูกแล้ว ว่ามันตึงจะหนีไป อย่างปู่ใจ๋ว่ามันตึงหนี มันตึงหนี มันจะหนี มันตึงหนี แม่น แม่น มันตึงจะหนี เออ ฟังอยู่เน่อ โอ้ โอ้ ติ๊กเข้าจัดจัดเหมือนกั๋นเน่อ วันนี้แม่ สายพินทับติ้งเนาะ นั่นก่ะ เออ นั่นก่ะ แม่สายพินน่ะ โอ้ บ่ทันได้ฟังอยู่หั่นน่ะ แม่สายพินน่ะ เข้าก็ได้นะ ก็ถ้าดันติ้งเนี่ยก็ได้หมดนี่ เออ ถ้าดันติ้ง แม่สายพินเข้าๆ บ่ตันก็คือมาหลังไมค์ ฝากเบอร์โทรไว้ก่อน เออ ได้ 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 เนาะ เนาะ ครับ ไหว้สา โอ้ ไหว้สา ขอบคุณอ้ายเน่อ สาธุ สาธุ อันนี้ปี้อ้ายไต้หัวเน่อ ลามจ้างนะ ตำบลประตูป่านะ สองแผ่นดินจอมยุทธ เจริญปอน กราบนมัสการ โอ้ ครับเจ้า มาแล้ว หลวงพ่อมานะ เออ ตะกี้ต่อกับต่อยายพรอะ หลุดไปแล้วก็มันวนอยู่ พอดีต่อจากจอมยุทธ อ้ายจอมยุทธของเฮานี่เนาะ ก็อย่างอ้ายจอมยุทธว่าน่ะ บอกสีข้าวมันก็พลาดกั๋นเนาะ แสนตี๋นยังตกน้ำบ่อนะ อ้ายจอมยุทธเนาะ อันท่านพระคุณเจ้า ตุ๊ อันตุ๊ลุงอู้น่ะ อันท่านอาจารย์ เออ ผมว่า ครับ อัน เออ ตุ๊ลุงยองคุยกับใครอ่ะ บ่ใจ้ เปิ้นเป๋นนักเทศน์เสียงทอง ตุ๊ลุงยองร้อยเสียงนี่เนาะ เรียกว่าคุยกับใครไม่ได้ยินเสียงใครโต้ตอบเลย ตุ๊ลุงอู้เรื่องก๋านโยงเข้าบ้านเลยว่า เออ เน่อ เน่อน่ะ ท่านนิพนธ์ก็เลยโทรมาหาผม เพราะว่าบ่ใจ้ ตุ๊ลุงยองถ้าวันเสาร์ก็จะออกอากาศอย่างเงี้ย โอ้ ตุ๊ลุงนะ ทุกวันเสาร์นะ ตามสไตล์ ของตุ๊ลุงเนาะ ตุ๊ลุงเนาะ ทุกวันเสาร์เนาะ แต่ทุกวันเสาร์ก็อย่างเงี้ย ถ้าอาจารย์ชวนก็เดี๋ยวก็ถ้าจะเข้า ก็นั่นได้ฟังหน่อยก้า รอศรัทธาเปิดเข้าสักสี่ห้าสายก่อนนี่เนาะ ตุ๊ลุงเนาะ แม่นน่ะ แม่นน่ะ สักเจ็ดแปดสายแล้วเฮาก็ เวลาถึงบ่เลิก มันติดทุกครั้ง มันติดทุกครั้ง โทรศัพท์ของเฮานี่มันกดแต่เดี๋ยวมันวนทุกทีละ ตุ๊ลุง อย่างตี้เกยอู้กั๋นนะเนาะ แต่ว่าปิ๊กเถิงวัดกี่โมง 5 โมงป๋ายครับ ฮะ 5 โมงป๋าย มาสวดมนต์อยู่วัดนะ ก็มาก็ต๋ามสบาย ไอ้แก่น ไอ้แก่นครับ ไปงานนะ ต่างเข้ามันก็ไก๋นะลุงเนาะ เออ เดี๋ยวไปแป๊บตี้นอนไปสองตี้อะ เอาตุ๊ลุงยองคนนึ่ง แล้วก็หลวงพ่อมานิตเนี่ยกะ มันในอุโบสถอะ เนี่ย อ้ายจอมยุทธ แต่ว่าอันต้านบัญชาก๋านเนาะ กับอันอาจ๋ารย์จรูญเน่อ เจ้าของสวนมะม่วงปันต้นนั่นน่ะ เปิ้นมาเยี่ยมตุ๊ลุงเน่อ จะนัดกั๋นวันตี้ 22 มกราเน่อ ตุ๊ลุงจะเป๋นสายตี้นำศรัทธาไปดู และไปศึกษาเรื่องพืชพันธุ์ธัญญาหาร เรื่องต้น เรื่องมะม่วงปันต้น 10 ต้น อย่างมันนั้นนักๆ ตี้เป๋น 200-300 ไฮ่นั่นน่ะ จะเป๋นสถานตี้ อันหื้อเปิ้นศรัทธาตังหลายตี้เป๋นเกษตรกรได้เฮียนฮู้ ศูนย์เรียนรู้มะม่วง น้ำดอกไม้สีทองตังนั้น ตุ๊ลุงหยอง โอ้ อาจ๋ารย์นิพนธ์เข้ามาแล้ว เข้ามาแล้ว อาจ๋ารย์นิพนธ์เข้ามาแล้ว เออ จะอี้ก่อนเนาะ ครับ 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 โอ้ ครับ ครับ อ้าว ว่าไปเลย ไหว้สา ไหว้สา เออ มันจะ เจริญปอน โอ้ แม่พันธุ์นะ เจ้า ฟังตั้งแต่เจ๊าละตุ๊ แม่พันธุ์ แม่พันธุ์ ป่าบุ้งเนาะ ป่าบุ้งเจ้า อ๋อ ป่าบุ้งฝางเวง ป่าบุ้งเวง ฟังเจ๊าแล้วบ่ ฟังแต่เจ๊าแล้วเจ้า ตั้งแต่ตุ๊ลุงเปิดใหม่ๆ ละ เออ ก็ว่า เอ๊ะ สายตังฝางจะมา โอ้ ป้อน้อยบุญปันมาแล้วเนาะเจ้า เจ้า ฟังไปติ๊กๆ ตังปู๊นหนาวแล้วเนาะ เจ้า หนาว เริ่มหนาวแล้วเจ้า โอ้ หนาวแต๊ ๆ เจ้า ฟังไปติ๊กๆ ตังบางตุ๊ลุงหนาวแล้วยังเจ้า มันให้มันดีเนี่ยเฮ้ย ป้อหนาวแต่ว่ามันเก่า แต่ว่ากลางวันนี่ก็ยังจะฮ้อนอยู่นะ เจ้า ตอนเจ๊า เริ่มหนาวละเจ้า เหมยอัน เหมยก็เริ่มตกอะ วันนั้นตุ๊เจ้าไทยมาอยู่นี่กะ มันโทรซ้ำมัน เหมยตกอะนะ แหม วันนี้เหมยตกหนัก เปิ้นก็ว่าหมอกเนี่ยเนาะ หมอกลงขนาดนี้เนาะ เจ้า เจ้า ฟังอยู่เน่อ ขอบคุณ เจ้า แม่พันธุ์เน่อ สาธุเจ้า โอ้ สาธุ เจ้า เจ้า สาธุเจ้า อาจ๋ารย์นิพนธ์ ไหว้สา ไหว้สา กราบนมัสการครับผม ครับ โอ้ แล้ว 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 หลวงพ่อมณิษฐ์เผยความในใจ๋หมด ผมนึกว่าวันเสาร์นี่ ต้านครูบารู้สึกจะไม่ค่อยเจ๋งสักเท่าใดครับ วันนี้ผมจะอวยพรวันเกิดให้คุณโยมทั้งหลายเน่อ ตี้เกิดพฤศจิกายนนี่เนาะ ครับ เอาเลยเนาะ วันเกิดทุกคนขอดลมั่นหมาย ให้มีสุขใจ๋ ทุกข์ใจ๋คลายฮ้อน ฟังเสียงกังวาน นงคานออดอ้อน วันเกิดงามงอน ขอวอนอวยชัย ขอให้อยู่ดี มีสุขสดใส จะไปทางใด โชคให้มาลุม สองตัว สามตัว ให้รวมมาสุม แต่อย่าไปทุ่ม เดี๋ยวกุ้มหัวใจ คนเกิดวันนี้ จงมีความสุขใส รัตนตรัย โปรดได้คุ้มครอง แฮปปี้เบิร์ธเดย์ อย่าเล่ลำพอง อายุลอยล่อง แล้วหนายาใจ 60 กว่าแล้ว ไม่แคล้วล่วงไหล จะไปทางใด ขอให้ระวัง สุขภาพหนอ ต้องผ่อหน้าหลัง การกินต้องฟัง ยั้งสิ่งเป็นโทษ ละทิ้งความโกรธ โลภโมโทสัน ทำใจสบาย ให้ใฝ่ตั้งมั่น การบุญสุนทาน ต้องหมั่นทำเอ่ย โยมพิสมัย ก็อย่าได้เฉย นั่งรถไปเลย ธาตุน้อยดอยหล่อเด้อ จบแล้วครับ ครับ โอ้ ครับผม ขอบคุณอาจารย์นิพนธ์คนโคราชเนาะ เหล่ากลอนนะ ขอบคุณเนอะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง เออ แม่ปานี มอมอ เจ้า มาค่ำกว่าตะวา 5 โมงปลายแม่ 5 โมงปลาย เออ 5 โมงแลงนะ เออ ค่ำกั๋นแล้วเจ้า 5 โมงปลายเนี่ย เจ้า ก็เดี๋ยวจะเอาเสียง เอาเสียงแบบ เออ ขอบคุณเนอะ นิปานีฝางเนาะ ก็เดี๋ยวจะรำลึกนึกถึงอันแม่ปานี แม่ปานีจากต้นผึ้งแล้ว แม่ปานีโทรมาแล้ว แม่ปานี เอ้ย เจ้า ตุ๊ลุง แม่ปานี ค่ะ แม่ปานีตี้นั่นน่ะ แม่ปานีโทรวันนี้ แม่ปานีบ่ยอมนะตุ๊ลุง แต่ว่าแม่ปานีลุกตั้งแต่บ่ายโมงอะน่ะ โอ้ ดีค่ะ บ่ได้โทร โอ้ เสียใจ๋ขนาดว่ะ แม่นีดีกับแม่นีเปิ้นฟังเข้าอะ แม่นีบ่อยากเข้าหรอกตุ๊ลุง แม่บ่เข้า แม่เลยบ่เข้าจ้ะ เอาปัน ต๋ากั๋นเนาะ เนาะ อันนี้ เจ้า อันนี้ นี่ก็มี โอ้ แม่ลูกจ๋ำเกินไปไว้ว่า เออ แม่กองคำเนาะ ตุ๊ลุง นี่เป็นดีเขา อันนี้เด้อ เข้าใจ๋ตุ๊ลุงเด้อ ว่านี่ตุ๊ลุงบ่ได้ เป๋นหยังก่อ เป๋นหยังแหละ เจ้า มาอู้เล่นจ๋าม่วนเนาะ ตุ๊ลุงเนาะ ฟังเขาก็ดีใจ๋แล้ว เจ้า จะม่วนกั๋นตุ๊ลุง ใหญ่ตุ๊ลุงก็ว่านะ โอ้ แม่ก็เลยบอกว่าบ่เข้าเลย บัตรบ่เข้าอย่างเงี้ยอีกอะ เดี๋ยวว่าเล่นกับแม่ก็ตุ๊ลุงจะไปใจ๋เนาะ เป๋นหยังอ๋อ เป๋นหยัง เจ้า เจ้า เออ ตังใด จ๋ำกั๋นแล้วเนาะ แม่สีทอนเนาะ เจ้า แม่สีทอน ฟังแต่เจ๊าแล้วเน่อ เออ ดีก่ะ จะเมื่อเพลงละ เออ เริ่มต้น หนองบัว ชัยปราการเนาะ เจ้า เจ้า หนองบัว อัน เจ้าเอาเสียงแม่ปานีเปิ้นออกได้ แม่ปานีเปิ้นโทรมาเมินละ แล้วก็บันทึกเสียงเปิ้นไว้ มันมีในเสียงหมดเนาะ ก็เลยว่า น้อมรำลึกนึกเถิงไอ้กำนึ่งเนาะ ขอโต้ษลูกหลานเปิ้นตวยเน่อ เป๋นหยัง เจ้า ตั๋วใดก็ถามว่าไปเวียงป่าเป้า ตุ๊เจ้ายังถามหาน่ะ เอ๊ะ แม่ปานีนั้นยังบ่ได้ยินโทรไปเหรอ เออ เปิ้นเสียชีวิตไปแล้วนะ ก็ เจ้า ก็ตั้งใจ๋เน่อ เออ ขอบคุณแม่สีทอนเน่อ เจ้า เจ้า สาธุ สาธุ แม่สีทอน ชัยปราการปู้นเน่อ เจริญปอน ครับ อาจ๋ารย์ลุง โอ้ ป้อบุญมี ครับ ว่าท่านออกนอกแล้วเขาแรงนอก ไม่โทร ท่านบ่โทรหรอ เออ แต่ว่านี่หลวงครูบาดอยอะ ว่าตุ๊ลุงเขาอยู่ระหว่างการเดินตางก็ฟังมาสุดตางอะ ครูสกัดเศรษฐี ครับ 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 ว่าไปปู้นอะ ไปเวียงป่าเป้า ไปเจียงฮาย เจียงฮายมั้ยเนาะ เออ ว่าไปตอดผ้าป่ากับอันพระครูบาดิกาประเสริฐ ปัสสโนเขากะ โยมพันนิตา อ๋อ ครับ แต่ว่าเรารถติดไปนะ ครับ ขอบคุณเน่อ ตุ๊ลุงเน่อ โอ้ ป้อบุญมี ป้อบุญมี เมืองก๋าง เจริญปอน ป้อบุญ เจ้า เจริญปอน ติดแล้ว เจ้า เออ เออ แม่อยู่ไหน เออ กาดก้อมเจ้า โอ้ แม่บุญ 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 เจ้า กาดก้อม วันนี้วันเกิดเด้ แฮปปี้เบิร์ธเดย์เน่อ สุขภาพแข็งแรง เออ เจ้า เออ เป๋นหยังก่อ เจ้า กุ๊ก บอกได้มาขอบคุณเนาะ เออ ได้ๆ ขอสุขภาพสมบูรณ์แข็งแรง อยู่ก้ำจูปู๋จาไปเมินๆ 120 120 เน่อ เน่อ สมปองปาก โอ้ เจ้า สาธุ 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 แม่บุญกาดก้อมนะ เปิ้นก็โทรมาเป๋นก๋ำลังใจ๋ตุ๊ลุง ตุ๊ลุงก็เป๋นก๋ำลังใจ๋เปิ้น วันนี้วันเกิดเปิ้นเนาะ วันเกิด งานวันเกิดยิ่งใหญ่ ใครคนนั้นฉลองกันในกลุ่มผู้ลุ่มหลง เออ เข้ามาใหม่เน่อ เข้ามาใหม่ เข้ามาใหม่ เจริญปอน นมัสการเจ้า มาแล้ว อันนี้ปี้น้องตางหลังกาดแม่สาว แม่จันสม มณีจักร เจ้า โอ้ ฟังอยู่เน่อเจ้า แต่ว่าตังแม่อายบ่ฟัง อย่างว่าโทรมานี่นะ ฟัง โอ้ ฟังเปิ้นนะ แม่น ม่วน ม่วนดี เจ้า ดีกะ วันนี้จะไปตางใด วันนี้จะไปจุด อวยพร จิตอาสา อวยพรวันเกิดหื้อ เอาเลย เอาเลย แม่หยังก่อ พี่สมัยตวยเน่อเจ้า เออ แม่นน่ะ แม่นน่ะ ขอหื้ออยู่ดีมีสุข มีความเจริญยิ่งๆ ขึ้นไป อย่าได้เจ็บ อย่าเจ็บอย่าไข้เนาะ เออ เออ แม่นน่ะ แม่นน่ะ หื้อร่ำหื้อรวย ได้ทำบุญตวยกั๋นนักๆ นะเจ้า เออ อ้ายกะ โอ้ ดีแล้ว ดีแล้ว โธ่ เปิ้นก็ฝากบอก นมัสการนะเจ้า เปิ้นก็ฝากบอกว่า ปอนนี่ขอสะท้อนย้อนไปหาแม่จันสมตวยเอวะ ต๋ามสายเนี่ย เนาะ เข้ามา เข้ามา โอ้ วันนี้ได้หลายเนี่ย 23 สายแล้วนะ สายตี้ 23 แต่เป๋นใผจ๊า ลูกหล้าครูฮอม เดี๋ยวตุ๊ลุงเอาไปนึ่งข้าว ไปตำแกว้งวันนี้นะ ตำเขือตวย ดีแพ็ดนิดหน่อย เขาเอามาไว้หื้อนี่ ตำเขือ ตำแกว้ง วันนี้ก็ไม่ได้ไปไหน อยู่กับศาลา วันนี้เขาปูกระเบื้องตี้ห้องน้ำตุ๊ลุง ห้องลุ่มไว้นะ ก่ำลังปูกระเบื้องนะ มันได้ติดไฟเตอ เริ่มแล้วเตอ เจ้า ตุ๊ลุง เออ ตางใดจ๊ะแม่ ไก่แก้วขนมจีนเจ้า โอ้ แม่ก้าขนมจีนนี่ มันได้มานี่ เจ้า จ้า มื่นๆ นะยอด เจ้า ชัดเจนดีนะ โอ้ กำเดียวก็แต่เนี่ย หลุดไปนี่ แม่ก้าขนมเส้นนี่นะ หลุดไปเนี่ย ขนมจีนก็คือขนมเส้นนั่นแหละ ลายแก้ว ลายแก้วก็ปอสะอิ้งอะนะ แม่สาครเขาอะ ปอสะอิ้งคนโคราชเหมือนกั๋นนะ อาจ๋ารย์นิพนธ์ ปอสะอิ้ง ดีเจการเขานี่กั๋นเนาะ เอาละเนาะ ตุ๊ลุงก็ขอจบรายก๋านเนี่ยได้อีกก่อนเนาะ ได้ 24 สาย 23 สายอะเนาะ ขอโทษสายโยมนะ อันนี้ตุ๊ลุงอู้ผิดอู้ถูกไปก็ขอสุมาตวย ป่ำๆ เปื้อๆ หน่อย คนเฒ่าเหลือน้อย ยายน้อยกาดนัด ดง บ้านดอนหลวง อำเภอป่าซาง สายแรกเนาะ สายตี้สองก็แม่สมผัส แม่ย้อยสันทราย ฟังตลอด สายตี้สามน้องเบล น้องเบลนี่เป๋นผู้สื่อข่าวเนาะโยมเนาะ เป๋นนักร้องตวย ขอบคุณ